އާއްމުކޮށް ހޭޔަންބޯ ސްޓޫޑިއޯއިން ގެނެސްދެމުން ދިޔަ ނަމަވެސް، މި ހަފްތާގެ ހޭޔަންބޯ އަޅުގަނޑު ގެނެސްދިނުމަށް ހަމަޖެހިފަ މިވަނީ ވަރަށް ތަފާތު ލޮކޭޝަނަކުން. މި ހަފްތާގެ ހޭޔަންބޯ އަޅުގަނޑުމެން ގެނެސްދިނުމަށް ހަމަޖެހިފަވާ ލޮކޭޝަނަކީ މުއްސަނދި ތާރީޚެއް އޮތް ތަނެއް. އަދި އެތަނާ ގުޅޭގޮތުން ކިޔާދޭނެ ތަފާތު ވާހަކަތައް ވެސް އޮތް ތަނެއް. އުރީދޫ މޯލްޑިވްސް ޕްރެޒެންޓްސް ހޭޔަންބޯ. މި ހަފްތާގެ ހޭޔަންބޯ ބެލުންތެރިންނާ ހަމަ މި ގެނެސްދެނީ ފުވައްމުލައް ސިޓީން. ފުވައްމުލަކު ނަން އިވޭ މެދު އަޑި ފެންހެޔޮ ރަށެއް، ރާޅު ވަށާ ފުއްޓަރޭ އެއްގަމު ތެރެ ސުއްދައޭ، މިލެއް ފަޅެއް ވަކި ނުވާ، ގުޅުމެއް ނެތި އަތޮޅަކާ އޮތް ރަށެކޭ ވަކިވެފަ. މި ހަފްތާގެ ހޭޔަންބޯ ޕްރޮގްރާމް އަޅުގަނޑުމެން މި ގެނެސްދެނީ ތަފާތު މަންޒިލަކުންކަން މިހާރު ޓީވީގެ ބެލުންތެރިންނަށް ފެނިވަޑައިގަންނަވާނެ. އެގޮތުން މި ހަފްތާގެ ހޭޔަންބޯ މި ގެނެސްދެނީ ފުވައްމުލައް ސިޓީން. މީ މާސިންގާ ކަނޑުގެ މެދުގައި ރީތި ބޮޑު ބިޔަ ރަށެއް. މި ރަށަކީ މި އަތޮޅަށް އެހެން ރަށެއް ނިސްބަތް ނުވާ ރަށެއް. މި ރަށުގެ އާސާރީ ތަންތަނުގެ އިތުރަށް މި ރަށަކީ ވަރަށް ރީތި ގުދުރަތީ ވަސީލަތްތަކެއް ވެސް ލިބިފަވާ ރަށެއް. އެހެންކަމުން މި ރަށުގަ މިހުރި ގުދުރަތީ ވަސީލަތްތަކާ މި ރަށުގެ ރީތިކަމާ މި ރަށުގެ ހިތްގައިމު ވާހަކަތައް ތި ބެލުންތެރިންނާ ހަމަޔަށް މި ހަފްތާގެ ހޭޔަންބޯގަ ގެނެސްދޭނަން. ފުވައްމުލަކަކީ ރާއްޖޭގެ އެހެން ރަށްތަކާ ޚިލާފު ސިފަތަކެއް ލިބިފަވާ ރަށެއް. ރަށުގެ އާބާދީ 14 ހާހުން މަތި. ރަށުން ފެންނަ އެންމެ ފާހަގަކޮށްލެވޭ އެއްކަމަކީ، ސިޓީއެއްގެ ދަރަޖަ ދެވިފަ އޮތްނަމަވެސް، ރަށުވަންތަކަން ނުގެއްލި، ފެހިކަން ގަދަ ރަށެއްގެ ގޮތުގަ އޮތް އޮތުން. ރާއްޖޭގަ އޮތް މީރު ފެނުގެ އެންމެ ބޮޑު ކުޅި މި ރަށުގަ އޮތްކަން. ފަތުރުވެރިންނާ ރަށަށް ޒިޔާރަތްކުރާ މީހުން މިރަށުގެ ކުޅިއަށް އެރި، ފަރުވާއެއްކަމަށް ބަލައިގެން ކުޅީގަ ހޭދަކޮށްލާ އުފާވެރި ވަގުތުތަކަކީވެސް މިރަށުން ފާހަގަވާ ޚާއްޞަ ކަމެއް. މިރަށަށް ޚާއްޞަ ކައްޓެޅިއަކީ ރަށަށް އަރައިފި ކޮންމެ މީހަކުވެސް އޭގެ ރަހަ ބަލާލުމަށް ޝައުގުވެރިވާނެ އެއްޗެއް. މީގެ އިތުރުން މިރަށުގެ މޫދާ ކަނޑުގެ ސަރަހައްދުގަ ފެމުނު މިޔަރު ވަރަށް ގިނައިން އުޅޭ. އެހެންކަމުން މިރަށުގެ ރައްޔިތުން މިހާރު މިރަށް މާކެޓް ކުރަނީ ދަ ޝާކް އައިލެންޑްގެ ގޮތުގަ. މިރަށަކީ ވަރަށް މުއްސަނދި ތާރީޚެއް އޮތް ރަށެއް. ފުވައްމުލަކާ ބެހޭގޮތުން އެހެން ރަށްތަކާ ޚިލާފު ވާހަކަތަކެއް މިރަށުގެ ދުވަސްވީ މީހުން ކިޔާދޭ. މިފަދަ ބައެއްކަންކަން ހިއްސާކޮށްލުމަށް އަޅުގަނޑު މި ބައްދަލުކޮށްލަނީ ފުވައްމުލަކަށް ނިސްބަތްވާ ވަރަށް ޚާއްޞަ ބޭފުޅަކަށް. ހޭޔަންބޯގެ ކުރިއަށް މިއޮތް ބައި ގެނެސްދިނުމަށްޓަކާ މި ބައްދަލުކޮށްލަނީ މިވަގުތު ރާއްޖޭގަ ހުރި ރީތި ފެނުގެ ކުޅިތަކުގެ ތެރެއިން އެންމެ ބޮޑު ކުޅީގަ، މިއީ ފުވައްމުލައް ސިޓީގެ ބަންޑާރަ ކިޅި. މި ކުޅީގަ 4.74 ހެކްޓަރު ވޭ. އަދި ފުންމިނުގަ 7 ފޫޓާ 10 ފޫޓު ވާކަމަށް ވޭ. ފުވައްމުލަކުގެ ބައެއް ތާރީޚީ ވާހަކަތައް ގެނެސްދިނުމަށްޓަކާ މި ބައްދަލުކޮށްލަނީ ފުވައްމުލަކުގަ 29 އަހަރު ވަންދެން ކަތީބުކަން ކުރެއްވި ބޭފުޅަކާ، ވަހީދު. ބޭބެ، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. މި ރަށުގެ އެންމެ ހާއްސަ ކަމަކީ ކޮބާހޭ ބުނެފިއްޔާމުން ކޮބާތޯ އޭގެ ޖަވާބަކީ؟ ޖަވާބަކީ، މިރަށަކީ ލަފާފުރުން ކިތަންމެ އުނދަގޫ ރަށަކަށް ވީނަމަވެސް، އެ އުނދަގޫ ހުރަސްކޮށް ރަށުގެ އެތެރެއަށް އެރުނީމަ، ރަށުން ލިބޭ މެހުމާންދާރީއާ އަދި ރަށުގެ މާހައުލުގެ ހިތްގައިމުކަން. ބޭބެ ތި ފާހަގަކުރެއްވި މި ރަށަކީ ކުރިންވެސް މި ލަފާފުރުމުގެ ދަތިކަމާ ބަނދަރު އެޅުމުގެ ކުރިން ވަރަށް ތަފާތު އެކި ކަހަލަ މި ހިތާމަވެރި ހާދިސާތައް ވެސް އެބަހުރި ދެއްތޯ ހިނގާފަ. މި އެ ވާހަކަތައް ކުޑަކޮށް ހިއްސާ ކުރެވިދާނެތޯ؟ އެއީ ހަމަ އެ ބަނދަރުގެ ބޭނުން ކުރި މީހުން އަޅުގަނޑު ދުށީމަ، ވަރަށް ދަތި އުނދަގޫތަކާ ދިމާވެ ދޯނި ފަހަރު ރާޅާ އައިސް ހޮރުމަތީގަ ޖެހި ހަލާކުވެ، އަދި ބައެއް ފަހަރު އޮޑި ފަހަރު ވެސް ލަފަން އުޅޭއިރު ވެސް މި ކޮންޓްރޯލް ނުކުރެވި އައިސް އެތައް އުނދަގުލަކާ ދިމާވެ، ބައެއް ފަހަރު ވަރަށް ބޮޑަށް ގެއްލުން ވެސް ވޭ. މި އެންމެ ބޮޑަށް ގެއްލުންވަނީ މުދަލަށް. އެއީ މި އޮޑި ބޭރުގަ ބާއްވާ، ބޭރުގަ މިދެންނެވި ތިލަ ހިސާބުގަ މި ވަރުގަދަ ލޮތާރިތައް ލާފަ ވަގުތީ ގޮތުން އަޅަނީ. އެހެންވީމަ ކުޑަދުވަސްކޮޅަކަށް އެހެން ބޭއްވޭނީ. ބާއްވައިގެން މި ކުޑަދޯނި ފަހަރުގަ މުދާ އެއްގަން ކުރާނީ ވެސް. އެއްގަން ކުރުމުގެ ތެރޭގަ އެއްކަލަ ހަމަ ރާޅަކާ ޖެހިއްޖެ ދާ ގޮތަށް ގޮސް މުދަލާ އެއްކޮށް ދޯނި ފަހަރު މައްޗަށް ހުރި މުދާތައް ހަލާކުވެގެން ދޭ. އެގޮތުން ބައެއް ފަހަރު މީހުން ވެސް ވެއްޓި ނުފެނި މަރުވެފަ ވެސް އެބަހުރި. މިރަށު މި މޯނިން ގްލޯރީ ހުސެން ކަލޭފާނުގެ ފިރިހެން ދަރިޔަކު ވެސް ހަމަ އެގޮތަށް އަނބުލުހޮޅަށް ވެއްޓިފަ މަރުވި. ބޭބެ، ރާއްޖޭގެ ރަށްރަށުގެ މި ނަންތައް އައިސް ހުންނަ ގޮތުގެ ވާހަކަ ކޮންމެ ރަށެއްގެ؟ ރާއްޖޭގެ ރަށްރަށުގެ ނަންތައް މި އައިސް ހުންނަ ގޮތުގެ ވާހަކަ. ދެން އެ ރަށެއްގެ މީހުން އެކި ގޮތްގޮތަށް ދައްކާ. ފޯއްމުލައް މި ރަށަށް މި ނަން މި ދެވުނީ ކިހިނެއްތޯ؟ އެކަމާ ބެހޭ ގޮތުން ހަގީގަތުގަ ރަނގަޅު ވާހަކައެއް އެއްވެސް ބަޔަކަށް ބުނާކަށް ނޭނގެ. ކޮންމެސް ވަރަކަށް ލަފާކޮށްފަ ބުނޭ އެއީ ސިންގަޅަ ބަހުން އައިސް ބަހެކޭ ވެސް ކިޔާ. އެކަމަކު އެކަން އެނގިގެނެއް ނޫން. ރަށުގެ މީހުން ގަބޫލުކުރާ ގޮތުގަ، ގިނަ މީހުން ގަބޫލުކުރާ ގޮތުގަ މިރަށަކީ ކުރިން ވެސް ވަރަށް ގިނަ ފެންފޯއްރުން ހުރި ރަށެއް، ފެންފޯއް ވަރަށް ގިނަ ރަށެއް. އެހެންވީމާ ކީ ނަމެއް ކަމަށް ވެސް ބުނޭ. އެއްގޮތަކަށް ވެސް ސީދާ އެ ނަން ކިޔުނީ ކިހިނެއް ވެގެން ކަމެއް އެނގޭ އެއްވެސް ބަޔަކު އަޅުގަނޑުމެން އެ ވަރަށް ދުވަސްވީ މުސްކުޅިންނާ ދިމާވިއިރު ވެސް އެ މީހުންނަކަށް ވެސް ނޭނގެ ބުނާކަށެއް. ދެން މި ރަށުގެ މި ބަނދަރުގެ ވާހަކަ، ބަނދަރު އޭރު ނުހެދޭ އިރުގަ ވަރަށް ގިނަ މި ދަތިތަކާ ކުރިމަތިވި ވާހަކަ ބޭބެ ކުރިން ހިއްސާ ކުރައްވައިފި. ބަނދަރު ހެދުމާ ހަމަޔަށް ދެން އެ ވަރަށް ބޮޑެތި ތަރައްގީތަކެއް ވެސް ރަށަށް މިވަނީ އައިސްފަ. ބޭބެ އޭރު މި ކަތީބުކަން ކުރެއްވި އިރާ މިހާރާ އަޅާ ކިޔާއިރުގަ ރަށުގެ ހާލަތު ކިހިނެއްތޯ ސިފަ ކުރައްވާނީ؟ ވަރަށް ބޮޑު ބަދަލުތައް އައިސްވެއްޖެ އިނގޭތޯ. ކުރީގަ މިރަށުގަ ރާނާފަ ހުރި ގޭގެ މަދު. މި ރާނާފަ ހުންނަ ގެއެއްގަ ވެސް ވަރަށް މަދު ގެއެއްގަ ނޫނީ އޭރު ރާނަން ބޭނުން ކުރަނީ މި ހަތާ ގަލާ އުވަ، ސިމެންތިއެއް ނޫން. އެގޮތަށް ރާނާ ހުންނައިރު ވެސް ސިމެންތި މި އުވަ ޖަހާ އޮމާންކޮށްފަ ހުންނަ ގެ ވަރަށް ވަރަށް މަދުގެ، ވަރަށް މަދޭ މި ދެން ދެންނެވިޔަސް ހަމަ ދެތިން ގެ ކަންނޭނގެ ފެންނާނެ. އެހާވެސް މަދު އުވަ ޖަހާ އޮމާންކޮށްފަ ހުންނަ ގެ. އެކަމު ރާނާ ހުންނަ ގެ ކޮންމެސް ވަރަކަށް ހުރި. އެކަމު މިހާރު އަޅުގަނޑަކަށް ހިޔެއްނުވޭ މިރަށުގެ އެއްވެސް ހިސާބެއްގަ ނުރާނާ ހުރި ގެއެއް ހުރިހެނެއް. ދެން ހަމަ ބަނދަރު ހެދުމުގެ ސަބަބުން އެ މުދާ އެތެރެކުރަން ފެށީމަ ވިޔަފާރިތައް ވެސް ކުރިއަރައިގެން ދިޔަ. މި ހަމަ އެހެންމެ އިމާރާތްކުރުމަށް ބޭނުންވާ އެއްޗިހި އެތެރެކުރަން ފަސޭހަވީމަ، އިމާރާތްކުރުން ކަންތައް ވަރަށް ބޮޑަށް ތަރައްގީވެގެން ދިޔަ. ދެން އެކަމަކު ހުކުރު މިސްކިތް، މިރަށު ހުކުރު މިސްކިތަކީ މަޝްހޫރު ނަމުން ނަމަ ދެއްވަދޫ ރަސްގެފާނު. އެ ރަސްގެފާނު ބިނާކުރެއްވި މިސްކިތެއް ކަމަށް ވަނީ. އެ ރަސްގެފާނު 40 ހުކުރު މިސްކިތް ބިނާކުރެއްވި އިރު، އެއް މިސްކިތަކީ މިރަށު ހުކުރު މިސްކިތް. ހިޖްރީ ތާރީޚުން 1357 ވަނަ އަހަރު އެ މިސްކިތް މި މަރާމާތު ކުރިއިރު، މި މަތީ ބުރީގާވެސް ނަމާދު ކުރެވޭ ގޮތަށް ދެ ބުރިއަށް ހެދީ. މިހާރުވެސް ދެ ބުރީގަ މިސްކިތް ހެދެނީ ވަރަށް މޮޅަށް ފަންގިފިލާވެސް އަޅާފަ. މިހާރު އެކަމަކު ހަތަރު ބުރިއަށް ހުރި ގެސްޓް ހައުސްތައް ވެސް އެބަހުރި. އަމިއްލަ މީސް ގޭގެ ވެސް ހަމަ ވަރަށް ގިނަ ގޭގެ އެބަހުރި ދެ ބުރި، ތިން ބުރިއަށް، ހަތަރު ބުރިއަށް ވެސް ހަދާފަ. އެހެންވީމަ މި އުމްރާނީ ތަރައްގީ ވަރަށް ބޮޑަށް އައިސްފަ އޮތީ. ޒަމާން ތަރައްގީވަމުން އަންނަ ވަރަކަށް މީހުންނަށް ކޮންކަހަލަ ބަދަލުތަކެއްތޯއޭ މި އަންނަނީ؟ ބޭބެ ފާހަގަކުރައްވައިފި މިރަށުގެ މީހުންނަކީ ވަރަށް ހިތްހެޔޮ، ވަރަށް މެހެމާންދާރީ ރަނގަޅު ބައެކޭ. އަދިވެސް އެކަން އޮތީ އެގޮތަށްތޯ؟ އެކަމަށް ވެސް ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް އަތުވެއްޖެ އިނގޭތޯ. އެކަމަކު އަދިވެސް މުޅިން އެކަން ނެތިގެނެއް ނުދޭ. ބޭބެ މިހާރު ވަރަށް ތަޖުރިބާ ކުރައްވާފަ ހުންނަވާނެ، ވަރަށް ގިނަ ކަންކަމާވެސް ދިމާވެފަ ހުންނާނެ. ކޮބާތޯ މިއަދުގެ ޒުވާނުންނަށް ބޭބެ ދެއްވާނެ މެސެޖަކީ، ނަސޭހަތަކީ؟ އަޅުގަނޑު ދޭން އޮތް ނަސޭހަތަކީ ޒުވާނުން މި މަގު އޮޅިގެން ދިޔަ ނުދޭށޭ. ވަރަށް ގިނަ ފަހަރަށް ފެންނަނީ ވަރަށް ގިނަ ޒުވާނުން މަގު އޮޅިގެން ދާތަން. މި ނަސޭހަތްތެރިންގެ ނަސޭހަތް ގަބޫލުކޮށް، ހެޔޮ ބަސް އަހައިގެން ހެޔޮ މަގުން ހިނގަން މަސައްކަތް ކުރާށޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ހުސްކޮށްދެއްވީތީވެ. ވަރަށް އުފާވެއްޖެ ބައްދަލުވެ. މަރުޙަބާ. ފުވައްމުލަކުގެ މި ހިތްގައިމު މާހައުލުން އަޅުގަނޑުމެން ހެޔަންބޯ ގެނެސްދިން ކަމުގަ ވީ ނަމަވެސް، ޝަހޫ އެބަހުރި މިހާރުވެސް ތައްޔާރަށް ޓްރެންޑިން ސެގްމެންޓް ގެނެސްދިނުމަށްޓަކާ. އެހެންކަމުން މި ހަފްތާގަ ވެސް މި ޓްރެންޑްވާ ކަންކަމަކީ ކޮބާތޯ ބަލާލުމަށްޓަކާ މި ހަވާލުކޮށްލަނީ ޝަހޫ. ހެއްޔަނބޯ ޓްރެންޑިންއަށް ހުރިހާ ބެލުންތެރިންނަށް މަރުޙަބާ. ޓްރެންޑިންއާއެކު މި ހަފްތާ ކުރިއަށް ދާނީ އަޅުގަނޑު ޝަހުދާ. ޝަހު ފާހަގަކޮށްލި ގޮތަށް ޝަހު ޝަހުމެން ފޮނުވާފަ މިހިރީ ފުވައްމުލަކަށް. ޝަހު މާލެ ސަރަހައްދުން ހަމަ އެންމެ ޓްރެންޑިން ރެސްޓޯރެންޓްތަކުން ޓްރެންޑިން މައުލޫމާތުތަކާއެކީގަ ކުރިއަށް ދާނެ. މި ހަފްތާގެ މައުލޫމާތެއް ޝަހުމެން ގެނެސްދޭނީ ކޮފީ ރެސިޑެންސުން. ލެޓްސް ގޯ. ހުޅުމާލޭގެ ކޮފީ ރެސިޑެންސަށް ޝަހު މިއައީ. ދެން މިތަނުގެ އެންމެ ފާހަގަކޮށްލެވޭ ކަމަކީ ވަރަށް ވައިބްރަންޓް، ވަރަށް ހަމަޖެހޭ، ވަރަށް އަރާމު މާހައުލެއްގަ ހަމަ ކާލައިގެން ރެސްޓް ކޮށްލާ ރައްޓެހިންނާއެކު ވެސް ހަމަ ވަގުތުކޮޅެއް ހޭދަކޮށްލާ. ދެން އާއްމުކޮށް ޝަހުމެން ހަމަ ހެއްޔަނބޯ ޓްރެންޑިންގަ ގެނެސްދޭ ގިނަ ހިސާބުތަކުގަ ވަރަށް ފޮޓޯ ނެގޭނެ ކަހަލަ ތަންތަން ބޮޑަށް މި ބަލަނީ. އިނގޭ ޕްރޮޑަކްޝަން ޓީމުން ރާވައިގެން ކަންނޭނގެ ހަގީގަތުގަ. މިތަނަށް ވެސް އަންނަން ވެއްޖެ ހަމަ ވަރަށް ރީތި ފޮޓޯތައް ނަގާލެވޭނެ ވަރަށް އެސްތެޓިކް ލޮކޭޝަން ހަމަ ގައިމުވެސް މިތަނަކީ ވެސް. ކާއެއްޗީގެ ވާހަކަ ދައްކާލިޔަސް ހަމަ ޓިކްޓޮކަށް ދެން ޝަހުމެން އެންމެ ފަހުން މި ޝަހު ކާއެއްޗިމެން ސަރޗް ކުރަމުން ދިޔައިރު މިތާގެ ސްރީލަންކަން ފްރައިޑް ރައިސްގެ ވާހަކަ ވަރަށް ދައްކާ. އެހެންވީމަ އޭތި ވެސް ޓްރައި ކޮށްލަން ވާނެ. ޑްރިންކްސް ވެސް ހަމަ ވަރަށް ވަރަށް މީރު. ދެން ޝަހު މި ވާހަކަ ދައްކާ ގޮތުން ވެސް އެނގޭނެ ފުދޭވަރަކަށް ގިނައިން މިތަނަށް އައިސް ހުރި މީހެއް. އެހެންވީމަ، ސްވީޓް ޕާޕަލް. އެއީ މި ޑްރިންކަކީ އިނގޭ. ތަފާތު ޑްރިންކެއް ޓްރައި ކޮށްލަން މިއުޅެނީ. ސޯ ޑްރިންކް ޓްރައި ކޮށްލުމުގެ ކުރިން ތަފާތު ފިލްމެއްގެ ވާހަކަވެސް ދައްކާލާފަ ކުރިއަށް ދާނީ. ރޭގަ ރިލީޒް ކުރެވިގެން ދިޔަ ލިލީ މި ފިލްމަކީ މިހާ ހިސާބަށް އައިރު ހަމަ އެންމެ ވައިރަލް މާކެޓިން ސްޓްރެޓެޖީސްތައް ގެންގުޅުނު އެއް ފިލްމް. ކްރިއޭޓިވް ނެޓްވޯކްގެ މި ފިލްމްގަ ލީޑުންގެ ގޮތުގަ އައިޝާ އަދި ޝާރިފް ފެނިގެންދާއިރު، ފިލްމަށް މިހާ ހިސާބަށް އައިރު ހަމަ ވަރަށް ބޮޑު ތަރުހީބެއް ލިބިފަ މިވަނީ. ރޭގަ ޕްރިމިއަރ ނައިޓް ނިންމާލާފަ ނުކުތް ގިނަ ފަންނާނުން ވެސް ފިލްމުގެ މަސައްކަތްތަކަށް ވަރަށް ތައުރީފް ކޮށްފަ މިވަނީ. އެހެންވީމަ މި ހަފްތާގެ އެންމެ ޓްރެންޑިން ފިލްމަކީ ދިވެހި ފިލްމް ލިލީ. އޭނަ ވަރަށް ބޮޑަށް އަނިޔާވެފައި ހުރީ. މާދަމާ ނޫން ކަމެއް ނޭނގެ މަގޭ ދަރިއެއް މަގު ފުރައްދާނީ. ޗީ، މި މާ ލޮނުމަޑެއްނު. ހިންނަވަރަށް ގަދަ ލިލީ ގަދަވަނީ މި ޒާހިރުމެން ކަހަލަ މީހުން ތިބޭތީ. މާގިނަ ދުވަހެއް ނުވާނެ. ތި ގަދަކަން ވެސް ފަނޑުވެދާނެ. ކޮފީ ރެސިޑެންސްގަ ޝަހު މިފަހަރުގެ ޓްރެންޑިން ސެގްމަންޓް މި ކުރިއަށް ގެންދަނީ. ގެންދާއިރު ފާހަގަކޮށްލަން އެބަޖެހޭ މިތާގަ އޮންނާނެ ހަމަ ބްރެކްފަސްޓް ބުފޭ ވެސް، ލަންޗް ބުފޭ ވެސް. އެހެންވީމަ އެންމެން އެއްކޮށް މިހެން އައިސް އެންޖޯއި ކޮށްލާ އުފާވެރި ވަގުތުކޮޅެއް ހޭދަކޮށްލަން ބޭނުންވެއްޖެ މިތަން ވަރަށް ސަޅިވާނެ. އަދި ވަރަށް ހާއްސަ ކަމެއް މިތާ އެބައެކަމް އެބަޔަށް ޝަހު ޖެހިލާނީ ކުޑަކޮށް ދެން އޮތް ސެގްމަންޓްގެ ވާހަކަ ދައްކާލާފަ އިނގޭ. މިފަހަރު ޝަހުމެން ގެނެސްދޭން މިއުޅެނީ އެންމެ ޓްރެންޑިން ލަވަ. ތެންކް ޔޫ ސޯ މަޗް. ތެންކް ޔޫ. އޯކޭ. ލަވައަށް ދިއުމުގެ ކުރިން ކާއެއްޗެއްގެ ވާހަކަ ދައްކާލަމާ ދޯ. ކޮރިއަން ފްރައިޑް ރައިސް ވިތް ކިމްޗީ. އަލަށް އިނގޭ ޝަހު ޓްރައި މި ކުރަނީ. ވަރަށް ކޭޕޮޕް އެއްޗިހި ބަލާ މީހަކަށް ބަލާ ތަންކޮޅެއް އެބައި ފަހަތުގަ މިއުޅެނީ. ކޮރިއަން ފްރައިޑް ރައިސް އެއް ޓްރައި ކުރަމުން މި ހަފްތާގެ އެންމެ ޓްރެންޑިން ލަވަޔަށް މި ޖެހިލަނީ. މިހާރު ސޯޝަލް މީޑިއާ ބަލާލައިފި ކަމަށް ވާނަމަ ވަރަށް ފާހަގަވާނެ ޑާކް ރެއިން އެންޓަޓެއިންމަންޓްގެ އަލްވަދާއުގެ ތީމް ސޯންގް ރިލީޒް ވެފަ މިވަނީ. އެއާއެކު ހަމަ ވަރަށް ގިނަ ބައެއްގެ ސަމާލުކަން މި ލަވަޔަށް ހުއްޓިފަ މިވަނީ. މުޅިން ފިލްމަކަށް މުޅިން އަލަށް މި ފަންނާނު ލަވަ ކިޔާފަ މިވަނީ. އަލްވަދާއުގެ ތީމް ސޯންގަކީ މި ހަފްތާގެ ޓްރެންޑިން ލަވައިގެ ގޮތުގަ ހޮވިފަވާ ލަވަ. އަހުމަދު އިޝާމްއޭ ބުނީމަ ވަރަށް އާ ނަމަކަށް ވެދާނެ. އެހެންނަމަވެސް އަލްވަދާއު ތީމް ސޯންގޭ ބުނެފިއްޔާ މިހާރު ދެން މަޑުމަޑުން މި ނަން އެންމެނަށް ވެސް އެނގެމުންދާނެ. މި ހަފްތާގެ އެންމެ ޓްރެންޑިން މީހަކު ހޮވިފަ މިވަނީ ރ. މީދޫއަށް ނިސްބަތްވާ އަހުމަދު އިޝާމް. އަލަށް މުޅިން ދިވެހި ފިލްމަކަށް ލަވައެއް ކިޔައިދީފަ މިވަނީ. އެހެންނަމަވެސް އިޝާމްއަކީ ހަމަ ހޭރިޔާ ބޮޑުބެރު ގްރޫޕްގެ ވެސް ލަވަ ކިޔަމުން އަންނަ ވަރަށް ޒުވާން ހުނަރުވެރި ލަވަކިޔުންތެރިއެއް. މި ހަފްތާގެ ހެޔަންބޯގެ ޓްރެންޑިންގ އެންމެ ޓްރެންޑިން މީހަކަށް ހޮވިފަ މިވަނީ އަލްވަދާއު ތީމް ސޯންގްގެ އަޑުގެ ވެރިޔާ އަޙްމަދު ހިޝާމް. ސިހިގެން ދެލޯ ތިޔާ މެރީތީ، ހަނދުވީ ނިވާލީ ވިލޭ. ލުއިލުއި ވަހުން މަސްތުވަންޏާ، ޖިސްމާ ވަނީ ފިނިއަރާމޭ. ކޮފީ ރެސިޑެންޓެއް އައިސް ފޯނެއް ހޯދާލަން ބޭނުންވެއްޖެ ވަރަށް ހާއްސަ ފުރުސަތެއް އެބަ. ޖެނުއަރީ މަހާ ހިސާބަށް އެބަ މިކޮޅަށް އައިސް އެ ފުރުސަތުގެ ބޭނުން ހިފާ ކޫޕަނެއް ފިލް ކޮށްލާފަ ހަމަ ފޯނެއް ހޯދަން ވީ. 200 ރުފިޔާ މަތީގަ ހަމަ ކޮންމެ ބިލަކަށް ވެސް ކޫޕަނެއް ލިބޭނެ. ކޫޕަން ފުރާލާފަ ގުރުއަތުން ހޮވޭ ފަރާތަކަށް އައިފޯން 17 މި ލިބެނީ އެންމެ ފަހުގެ ފޯނެއް. މީގެ އިތުރުން ހަމަ މިކޮޅުގަ އެބަ ގިވްއަވޭއެއް ވެސް. އިންސްޓަގްރާމް ޕޭޖް ޗެކް ކޮށްލީމަ އެ މައުލޫމާތު ލިބިގެންދާނެ. ދެން މިހާރު ޝަހޫ މިއުޅެނީ ފުވައްމުލަކާ ދިމާލަށް ފޮނުވާލަން. އެކަމް އޭގެ ކުރިން ފަން ރަން އެބައޮތްތާ ދޯ ޑިސެމްބަރުގަ. ޑިސެމްބަރުގަ މި ފަން ރަންއާ ބެހޭ މައުލޫމާތެއް ހިއްސާ ކޮށްލުމަށްޓަކާ ހެޔަންބޯގެ އެކްސްކްލޫސިވް ސްޕޮންސަރ އުރީދޫގެ ފަރާތުން ޝިއުއާ ޝަހޫ ހަވާލުކޮށްލާނެ މައުލޫމާތުކޮޅު ގެނެސްދޭން. މިހިސާބުން ޝަހޫ މިގަޑިއަށް ވަކިވެލާނަން. ހަމަ ހުރިހާ ބެލުންތެރިންނަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. މިހާރު އަޅުމެން ތައްޔާރުވަމުން މިދަނީ އުރީދޫ ފަން ރަން 2025އަށް. މިއަހަރު ފަން ރަން ބޭއްވުމަށް ހަމަޖެހިފަ މިވަނީ 19 ޑިސެމްބަރުގަ ހުޅުމާލެ ސެންޓްރަލް ޕާކްގަ. ދެން ކުރީ އަހަރުތަކެކޭވެސް އެއްފަދައިން މިއަހަރުވެސް ވަރަށް މަޖާކޮށް ހަމަ މި ހެޕީއެސްޓް ރަންގެ ގޮތުގަ މި ދުވުން މި ކުރިއަށް ދާނީ. 5 ކިލޯމީޓަރުގެ އަންޓައިމްޑް ރަންއެއް މީ. ހަމަ ކުދިބޮޑު އެންމެންވެސް ބައިވެރިވެވޭ ގޮތަށް ވަރަށް ގިނަ ހަރަކާތްތަކާ އެއްކޮށް މިއަހަރުވެސް ކުރިއަށް ދާނީ. ދެން ކޮންމެ ކިލޯމީޓަރެއް ނިމޭ ހިސާބުގަ ހަމަ މަޖާ ހަރަކާތްތަކެއް ކުރިއަށް ދާނެ. މިއަހަރުވެސް ހަމަ ފޯމް ޕާޓީއާ ކުލަޖެހުމާ އަދި ގިނަ އޮބްސްޓިކަލްސްތަކެއް ހަމަ ކޮންމެ ކިލޯމީޓަރެއް ނިމޭ ހިސާބުގަ ކުރިއަށް ދާނެ. ފަން ރަން ނިންމާ ކޮންމެ ފަރާތަކަށް ވެސް ހަމަ ވަރަށް ހިތްގައިމު މެޑަލްއެއް ވެސް ހަމަ މިއަހަރު ލިބިގެން ދާނެ. މިއަހަރުގެ ކުރީކޮޅު އަޅުމެން މިވަނީ އައްޑުއަތޮޅުގަ މި ފަން ރަން ބާއްވާފަ. ދެން އެހެންވީމަ މިއަހަރުގެ މެޑަލް ތައްޔާރު ކުރެވިފަ ވާނީ އައްޑުއަތޮޅާވެސް ގުޅުވާލަން ދޮންދީނި ހިމެނޭ ގޮތަށް ވަރަށް ހިތްގައިމު މެޑަލްއެއް މިއަހަރު ތައްޔާރު ކުރެވިފަ ވާނީ. މިއަހަރު އަދި ކުރިއަށް ވަރަށް ގިނަ ސަޕްރައިޒްތަކެއް އެބަހުރި. ފަން ރަންއާ ގުޅުވައިގެން ވެސް ސަޕްރައިޒްތަކެއް އެބަހުރި. ފަން ރަން ވީކެންޑް ވަރަށް ހާއްސަ ކަންތައްތަކާ އެއްކޮށް އަޅުމެން ކުރިއަށް ދާނެ. އަދި ތަންކޮޅެއް ކައިރިކޮށްލާފަ މިކަމުގެ މައުލޫމާތު އަޅުމެންގެ ސޯޝަލް މީޑިއާ މެދުވެރިކޮށް އިރާދަކުރެއްވިޔާ އަދި ހެޔަންބޯ މެދުވެރިކޮށް ވެސް އަޅުމެންގެ ކަސްޓަމަރުންނަށް ހަމަ ލިބިގެން ދާނެ. ދެން މިހާރު ރެޖިސްޓްރޭޝަން މިވަނީ ނިންމާލެވިފަ. އެކަމަކު ހަމަ ވަރަށް ގިނަ ބަޔަކު އިތުރަށް ވެސް އެބަ އެދިގެންދޭ މި ފަން ރަންގެ ބައިވެރިވުމުގެ އިތުރު ފުރުސަތަކަށް. ދެން އަޅުމެން މިހާރު އަޅުމެން ސޯޝަލް މީޑިއާ މެދުވެރިކޮށް ވާނެ ކޮންޓެސްޓެއް ހުޅުވާލާފަ، ލައިކް، ޓެގް އެންޑް ޝެއާ ކޮންޓެސްޓެއް ކުރިއަށް އެބަދޭ. ދެން ޕޯސްޓް ލައިކް ކޮށްލާފަ، ޝެއާ ކޮށްލާފަ، ފްރެންޑެއް ޓެގް ކޮށްލައިގެން އެބަ މި ކޮންޓެސްޓްގަ މި ބައިވެރިވެވެނީ. ބައިވެރިވާ ފަރާތްތަކުގެ މެދުގަ ނެގޭ ރެންޑަމް ގުރުއަތަކުން ހޮވޭ 20 ފަރާތަކަށް އެބަ ލިބޭ 20 ކިޓް. އެހެންވީމަ 20 ނަސީބުވެރިޔަކަށް ހަމަ ފަން ރަންގެ ބައިވެރިވުމުގެ ފުރުސަތު މި ކޮންޓެސްޓް މެދުވެރިކޮށް ލިބިގެން ދާނެ. ދެން ހޮނިހިރު ދުވަހުގެ ރެޔާ ހިސާބަށް މި ކޮންޓެސްޓް ކުރިއަށް ދާނެ. އަޅުމެން އުއްމީދު ކުރަނީ އަދި ހަމަ ފަން ރަންގެ ބައިވެރިވާ ހިތުން ތިބި ގިނަ ފަރާތްތަކަކަށް މި ކޮންޓެސްޓް މެދުވެރިކޮށް ބައިވެރިވުމުގެ ފުރުސަތު ލިބޭނެ ކަމަށް. ފުވައްމުލަކުން ވަރަށް ތަފާތު ރީތި ތަންތަން ފެންނަމުންދޭ. ފުވައްމުލަކަށް ލިބިފައިވާ ގުދުރަތީ ރީތިކަމުގެ އިތުރުން މި ރަށަކީ އާސާރީ ގިނަ ބިނާތަކެއް ވެސް ހުންނަ ރަށެއް. އަދި އެ އާސާރީ ބިނާތަކާ ގުޅިފައިވާ ތަފާތު ވާހަކަތައް ވެސް ކިޔައިދޭ. ފުވައްމުލަކުގެ އާސާރީ ތަންތަނުގެ ތެރެއިން މިވަގުތު މި ފެންނަނީ ވަށޮވެޔޮ. މި ވެވަކީ މީ ކުރީ ޒަމާނުގަ މީހުން ފެންވެރުމަށާ ވުޟޫކުރުމަށް ބޭނުންކުރި ތަނެއްކަމަށް ބުނެވޭ. މިތަނަށް ފޭބޭ ގޮތަށް ކޮންމެސް ވަރަކަށް އެބަހުރި މި ސްޓެޕްތަކެއް ހަދާފަ. އެހެންނަމަވެސް މިހާރު ދެން ވިނައެރުމުގެ ސަބަބުން އެ ސްޓެޕްތަކެއް އެތަނުން އެގޮތަކަށެއް ނުއެއް ފެނޭ. ދެން މިތަން މި ހުންނަނީ އެއާޕޯޓާ ވަރަށް ކައިރީގަ. އެއާޕޯޓުން ނިކުމެގެން އައިސް ނައިބުތުއްތު މަގާ ހަމަޔަށް އެރޭ ހިސާބުން މި ވަށޮވެޔޮ އެބަ ފެނޭ. މިހާރު މިހުރީ ގެންމިސްކިތުގަ. ގެންމިސްކިތަކީ މީ މިރަށަށް ޒިޔާރަތްކުރާ ފަތުރުވެރިންނަށާ އެހެން ރަށްރަށުން މި ރަށަށް ޒިޔާރަތްކުރައްވާ ދިވެހިންނަށްވެސް އަދި މި ރަށުގެ ރައްޔިތުންނަށްވެސް ވަރަށް ޚާއްޞަ ތަނެއް. ބުނެވޭ ގޮތުގަ މި ތަނަކީ މީ ފުވައްމުލަކު ރައްޔިތުން އެންމެ ފުރަތަމަ އިސްލާމްދީން ގަބޫލުކުރުމަށް ފަހު ބިނާކުރެވުނު ފުރަތަމަ މިސްކިތް. މި މިސްކިތް ބިނާ ކުރެއްވިކަމަށް ވަނީ އަބޫބަކުރު ނާއިބު ކަލޭފާނު. އަބޫބަކުރު ނާއިބު ކަލޭފާނު ފަސްދާނުލައިފަ ވަނީ ވެސް މި މިސްކިތުގަ ކަމަށް ބުނެ އުޅެވޭ. ގެންމިސްކިތަކީ ރާއްޖޭގެ ތާރީހުގަ ހުރި ވެލިގަލުގެ އެންމެ ޒަމާންވީ މިސްކިތް. އެކި ދުވަސްވަރު މި މިސްކިތް މަރާމާތު ކުރުމާއެކު އެކި ބަދަލުތައް ގެނެސްފަ ވީ ނަމަވެސް، މި މިސްކިތް މިހާރު ހުރި ގޮތަށް ބަދަލުކޮށްފަ ވަނީ 1987 ވަނަ އަހަރު. ދެން މި މިސްކިތުގެ ޖާގަ އިތުރު ކުރުމަށްޓަކާ ފަހުން މަސައްކަތްތަކެއް ކުރެވުނު. މިހާރު 70 ވަރަކަށް މީހުންނަށް ނަމާދު ކުރެވޭ ވަރުގެ ޖާގައެއް މިތަނުގަ އެބަހުރި. މިހާރު މި ފެންނަނީ ގެންމިސްކިތް ފާރުން ބޭރުގަ ރާނާފަވާ ގެންމިސްކިތް ވެޔޮ. މި ވެޔޮ ވެސް ރާނާފަ މިވަނީ ރަށުގެ އާނު ކަނޑައިގެން. މި ވެވަކީ މި ހަތަރުކަން ހަމަޔަށް ހަދާފަވާ ވެވެއް. މި ވެޔޮގަ މީގެ ކުރިން އިތުރު ކުޑަ ވެވެން ހަދާފަވާ ކަމަށް ވެސް ބުނެ އުޅެވޭ. މި ވެވަކީ މި ކުރީ ޒަމާނުގަ މީހުން ގަދީމީ ޒަމާނުގަ ވުޟޫ ކުރުމަށާ ފެންވެރުމަށް ބޭނުންކުރި ވެވެއް. ގެންމިސްކިތުގެ ތާރީހަށް ބަލާލާއިރުގަ ވަރަށް ފާހަގަކޮށްލެވޭ ހާއްސަ ކަންތައްތަކެއް އެބަހުރި. އެގޮތުން މި ވަޅަކީ ވެސް މި ގަދީމީ ޒަމާނުގަ އެކި ގޮތްގޮތަށް ވާހަކަ ދެކެވުނު ވަޅެއް. މި ވަޅާ ބެހޭ ގޮތުން އެކި ގޮތްގޮތަށް ވާހަކަ ދެކެވިފައިވާއިރުގަ އެންމެ އާދަޔާ ހިލާފު ކަމަކަށް މި ވަޅާ ގުޅޭ ގޮތުން ދެކެވޭ ވާހަކަޔަކީ މި ވަޅަކީ މީ މި ވަޅުގެ ހަތަރު ކަނުން ހަތަރު ރަހަ ލާކަމަށް ބުނެ އުޅެވުނު ވަޅެއް. ހޭޔަންބޯގެ މެހުމާންގެ ގޮތުގަ އަޅުގަނޑުމެން ކޮންމެ ހަފްތާއަކުވެސް ތި ބޭފުޅުންނަށް ދިވެހި ރާއްޖޭން އެކި ގޮތްގޮތުން ޚިދުމަތްކޮށްދެއްވާ ބޭފުޅުން އެބަ ގެނެސްދެން. އަދި އޭގެ އިތުރުން ރާއްޖެއަށް ރީތި ނަން ހޯއްދަވާ ދެއްވާ ފަރާތްތައްވެސް ހޭޔަންބޯގެ މެހުމާންގެ ގޮތުގަ ތި ބޭފުޅުންނާ ހަމައަށް އެބަ ގެނެސްދެން. މި ހަފްތާގެ ހޭޔަންބޯގެ މެހުމާނަކީ ވަރަށް ހާއްސަ ފަރާތެއް. 2016 ވަނަ އަހަރު މަތީ ދަރަޖަ ހޯއްދަވާ ފަރާތްތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އިނާމް ހާސިލް ކުރައްވާފައިވާ ބޭފުޅެއް ޝަޒްމީނާ ޝާކިރް. މިހާރު ހުންނެވީ ހާފިޒް އަޙްމަދު ސްކޫލްގެ ޕްރިންސިޕަލްގެ މަގާމްގަ ދެއްތޯ؟ ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ވަރަށް އުފާވެއްޖެ ބައްދަލުވީމަ ފުވައްމުލަކަށް މި ކުރި ދަތުރުގަ. ހިތަށް އަރާ މި އެންމެ ފުރަތަމަވެސް އަހާލާ ހިތްވަނީ ކިހިނެއްބާއޭ މި ތައުލީމީ ދާއިރާއަށް ކުދިން ތަމްރީން ކުރުމަށް ޝައުގުވެރިކަން އުފެދުނީ؟ ތައުލީމީ ދާއިރާއަށް އަޅުގަނޑު ސްކޫލް ނިންމާ ރަށަށް ބަދަލުވި، މާލޭގަ ކިޔެވި، ސްކޫލް ނިންމާ ރަށަށް ބަދަލުވެ، ދެން އޭރު ތަންކޮޅެއް ކުރީގައި، އޭރު މިހާރު މި ރަށުގެ ސްކޫލެއް ކަމަށްވާ މުޙައްމަދު ޖަމާލުއްދީން ސްކޫލް އަލަށް ހުޅުވިއިރު، އެ ސްކޫލްގެ ހެޑްމާސްޓަރ ގޮތުގަ މަސައްކަތް ކުރެއްވި ވަޖީހް. އަޅުގަނޑު ގޭގަ އެކަނި، ގޭގަ ހުންނާތީވެ މި ގެނައީ ސްކޫލަށް ކިޔަވައިދޭން. އެހެންވީމަ އެއީ އަސްލު މި ދާއިރާއަށް ވަދެވުނު ގޮތަކީ. ދެން ހަގީގަތުގަ މި ކިޔަވައިދިނުން ނުވަތަ މުދައްރިސަކަށް ވުމަކީ އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ ޗޮއިސްއެއް ނޫން. އެހެން ނަމަވެސް މުދައްރިސަކަށް ވަދެ މަސައްކަތް ފެށުމުން ދާއިރާއަށް ހިތް ޖެހުނީ. އެންމެ ފުރަތަމަ ކޮން ދާއިރާއަކުންތޯ ކުރިއަށް ދާން ބޭނުންވީ؟ އަޅުގަނޑު ބޭނުންވީ ނެވިގޭޝަން ކިޔަވަން އެންމެ ފުރަތަމަ. ނެވިގޭޝަން ދާއިރާއިން ކިޔަވަން. އެހެން ނަމަވެސް އެއީ ތަންކޮޅެއް ފިރިހެނުން ކުރާ މަސައްކަތަކަށް ވީތީވެ އަންހެން މަސައްކަތަކަށް ބަދަލުކޮށްލީ. މިހާރު އެހެން ނަމަވެސް ދެން އެކި ދާއިރާތަކުގަ އަންހެން ބޭފުޅުން އެބަ މަސައްކަތް ކުރައްވާ ދެއްތޯ؟ ތައުލީމީ ދާއިރާއަށް މި ކުދިން ތަމްރީން ކުރެވުމާ އެކީގަ މި އާންމު ގޮތެއްގަ އަދި ރަށުގަ ޕްރިންސިޕަލްއެއްގެ ގޮތުގަ މަސައްކަތް ކުރުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ. މި ބެލެނިވެރިންނާ، މި ރައްޓެހިންނާ، ރަހުމަތްތެރިންގެ ކުދިންނާ، މި ހުރިހާ އެންމެން ވެސް ހަމަ މި އެ ކުދިން ވެސް މި އަންނަނީ ހަމަ އެ ސްކޫލަށް. ދެން އާންމު ގޮތެއްގަ ޕްރިންސިޕަލުންނަކީ އަދި ކުދިންގެ މެދުގަ އެހާ ޕޮޕިއުލަރ މީހުންނެއް ވެސް ނޫން. އެހެން ނަމަވެސް ޕްރިންސިޕަލުންގެ އެ ގެންގުޅުއްވާ ގޮތްތަކުގެ ސަބަބުން ކުދިންގެ ކުރިމަގަށް ވަރަށް ގިނަ އަސަރުތަކެއް އެބަ ކުރޭ. ޝަޒްމީނާ ޕްރިންސިޕަލެއްގެ ހައިސިއްޔަތުން ގެންގުޅުއްވާ މި ސިޔާސަތުތަކަކީ ކޮބާތޯ؟ ޕްރިންސިޕަލަކަށް ވިތާ އަދި މާގިނަ ދުވަހެއް ނުވޭ ހަގީގަތުގަ. އެހެން ނަމަވެސް ތައުލީމީ ދާއިރާގަ އުޅޭތާ މިހާރު ގާތްގަނޑަކަށް މީ 30އަކަށް އަހަރު. އެހެންވީމަ މި މުދައްރިސެއްގެ ހައިސިއްޔަތުން އަދި ދާއިރާގަ މަސައްކަތްކުރި ލީޑިން ޓީޗަރެއްގެ ހައިސިއްޔަތުން މުދައްރިސުންނާ އަދި ބެލެނިވެރިންނާ ދަރިވަރުންނާ ދެމެދުގަ ގާތް ގުޅުމެއް އުފެދިފަ އޮތީ. އެހެންކަމުން އަޅުގަނޑު ތަފާތު މާލޭގަ ސްކޫލްތަކުގަ މަސައްކަތް ކުރިން އަދި ރަށުގަ އާންމުކޮށް މަސައްކަތް، އަދި ރާއްޖެ ތެރޭގަ ވެސް ބައެއް ރަށުގަ މަސައްކަތް ކުރިން. އެހެންވީމަ އެހާ އުނދަގުލެއް ނޫން މި ޕްރިންސިޕަލްގެ ހައިސިއްޔަތުން ވެސް ވަކި މަސައްކަތް ކުރާކަށް. ހަމަ މަސައްކަތް ކުރަނީ ގުޅިގެން މަސައްކަތް ކުރަން. އެހެންވީމަ އެ ސްޓްރެޓެޖީ ވަރަށް ރަނގަޅު، ގުޅިގެން މަސައްކަތް ކުރުމުގެ ސްޓްރެޓެޖީ. މި މާލޭގަ ކިޔަވާ ވިދާޅުވާން އުޅުއްވާ އަދި ވިލާ ކޮލެޖުން އޭރުގަ ފުރިހަމަ ކުރެއްވި ކޯސް އެންމެ މަތީ ދަރަޖަ ހޯއްދެވީތީވެ ރައީސުލްޖުމްހޫރިއްޔާ މި ދެއްވި އިނާމް ވެސް ލިބިވަޑައިގަތީ. މި ތައުލީމީ ހަޔާތް ކޮންމެސް ވަރަކަށް ސިފަކޮށްދެވިދާނެތޯ؟ އަޅުގަނޑު ކިޔެވީ ކުޑައިރުއްސުރެން ފަށައިގެން މި އަޅުގަނޑު އުމުރުން ގާތްގަނޑަކަށް 8 ވަރަކަށް އަހަރަށް މާލެއަށް ބަދަލުވި ކިޔަވަން. ހިސާބުން ފެށިގެން ކިޔެވީ އިންގްލިޝް ޕްރެޕަރޭޓަރީ އެންޑް ސެކަންޑަރީ ސްކޫލްގަ. އީޕީއެސްގެ ދަރިވަރެއް އަޅުގަނޑުގެ، ފަޚުރުވެރި ދަރިވަރެއް. ދެން ސްކޫލް ނިންމާލާފަ ރަށަށް ބަދަލުވެ، މި އޭރު ގަސްތުކޮށްގެން ހުރި މުދައްރިސަކަށް ވާކަށް ނޫން. އެހެންވީމަ ކޯހެއް ނަހަދަން. އެހެން ރަށަށް ބަދަލުވެ ދާއިރާއަށް ވަދެވުނީމަ ދެން އިތުރަށް މި ވަގުތީ ޓީޗަރަކަށް ނުވަތަ ރިސޯސް ޓީޗަރެއްގެ ގޮތުގަ އުޅުނީ. އެކަމަކު 1999 ވަނަ އަހަރު އަޅުގަނޑު ފުރަތަމަ މި ޓީޗިން ޑިޕްލޮމާއެއް ހެދީ. އެހެންމަ ޓީޗިން ޑިޕްލޮމާ، 2 އަހަރުގެ ޑިޕްލޮމާއެއް ހެދުމަށްފަހު ހިސާބު އަދި ސައިންސްގެ މޭޖާއަކާ އެއްކޮށް އަޅުގަނޑު ރަށަށް ބަދަލުވީ މި 2001 ވަނަ އަހަރު. ބަދަލުވެ ސައިންސް ޓީޗަރެއްގެ މަގާމުގަ ހަމަ މުހައްމަދު ޖަމާލުއްދީން ސްކޫލުގަ މަސައްކަތް ކުރީ. އޭގެ ފަހުން 2 އަހަރު ފަހުން އަޅުގަނޑު ބަދަލުވީ މާލެއަށް. މި ބަދަލުވެ މާލެއަކަށް ނޫން، ފާފު އަތޮޅު ފީއަލިއަށް ބަދަލުވީ. އެ އަޅުގަނޑުގެ ފިރިމީހާ، އޭރުގެ ފިރިމީހާގެ ރަށްވީމަ. އެރަށުގަ މަސައްކަތް ކޮށްފަ އަނެއްކާ 2004 ވަނަ އަހަރުގެ ފަހުކޮޅުގަ އަޅުގަނޑު ބަދަލުވީ ހުޅުމާލޭގެ އޭރު އަލަށް ހުޅުވި ފަރީދިޔާ ސްކޫލްގަ މަސައްކަތް ކުރީ. ދެން އެ ހިސާބުން ފެށިގެން އަޅުގަނޑު ދެން އެ ހިސާބުން ފެށިގެން ހަމަ ޑިޕްލޮމާއެއްގަ ހުރީ. އެހެން ނަމަވެސް، 2008 ވަނަ އަހަރު އަނެއްކާވެސް ރަށަށް ދިރިއުޅުން ބަދަލުކޮށް، މި ލީޑިން ޓީޗަރެއްގެ މަގާމުގަ 2006 ވަނަ އަހަރުން ފެށިގެން މަސައްކަތް ކުރެވުނީ. ދެން 2011 ވަނަ އަހަރު މިރަށުގަ ވިލާ ކޮލެޖުން ކެމްޕަސްއެއް ހުޅުވުމާ ގުޅިގެން އަޅުގަނޑު ތައުލީމް ހާސިލް ކުރީ، ޑިގްރީ ހާސިލް ކުރީ މި އެ ކެމްޕަސްގަ، ވިލާ ކޮލެޖްގެ ކެމްޕަސްގަ. ދެން 2015 ވަނަ އަހަރު ކޯސް ނިންމާ، އަނެއްކާ 2017 ވަނަ އަހަރު އަޅުގަނޑު ލީޑަޝިޕްގެ ގޮތުން، ލީޑަޝިޕްގެ ރޮނގުން އަޅުގަނޑު މި ޑިޕްލޮމާ، އަނެއް ޕޯސްޓް ގްރެޖުއޭޓެއް ހެދި. ހަދާ އޭގެ ފަހުން 2022 ވަނަ އަހަރު މާސްޓަރސް، އަޅުގަނޑު ދެން ދާއިރާ ކުޑަކޮށް ބަދަލުކޮށްލުމުގެ ގޮތުން، ދާއިރާއެއް ނޫން، ތައުލީމީ ދާއިރާގެ ކުޑަ ބަދަލެއް ގެންނަން ވެގެން އިންގްލިޝް ލެންގުއޭޖް ޓީޗިންއެއް ހަދާލީ އަނެއްކާވެސް މާސްޓަރސް ހަދާލީ. ބޭނުމަކީ ތަފާތު މާއްދާތަކުން ތަންކޮޅެއް ބޮޑަށް ހޭލުންތެރިވުން. އެންމެ ކިޔަވާ ހިތްވީ ސްކޫލް ގުޅުވިއިރު މި ކޮން މާއްދާއެއް؟ ހިސާބު. ހިސާބު ވަރަށް ކިޔަވާ ހިތްވޭ. ހިސާބަކީ ހަޔާތާ ވަރަށް ބޮޑަށް ގުޅިފަ ހުރި އެއްޗެއް. ހިސާބުތޯ އެންމެ ކިޔަވާ ދެއްވާ ހިތްވަނީ؟ އެ ދާއިރާގަ ގިނައިން ކިޔަވާ ދީފަ ހުރީ ސައިންސާ ހިސާބާ ހަމަ އެއްވަރަކަށް ކިޔަވާ ދީފަ ހުރީ. ބޮޑަށް ކިޔަވާ ދޭ ހިތްވަނީ ހިސާބު. ހާފިޒް އަޙްމަދު ސްކޫލްގެ ޕްރިންސިޕަލްގެ ގޮތުގަ މިއަދު ހުންނެވި ނަމަވެސް، މީގެ ކުރިން އެހެން ވަޒީފާތައް އަދާކުރައްވާފަ ހުރި ސްކޫލްގެ ޓީޗަރެއްގެ ގޮތުން، ލީޑިން ޓީޗަރެއްގެ ގޮތުން ތައުލީމް ހާސިލް ކުރެއްވިއިރުގަ މާލޭގެއާ އަދި އެހެން ރަށްރަށުގައިވެސް ދިރިއުޅުއްވާފަ ހުރި. މި ކިހާ އުނދަގޫ ޗެލެންޖިން ކަންތައްތަކެއް ކުރިމަތިވިތޯ ނޫނިއްޔާމުން މި އެންމެ އުނދަގޫފުޅުވި ކަމަކަށް ދިމާވި ކޮންކަމެއްތޯ މި ތައުލީމީ ހަޔާތުގަ؟ ތައުލީމީ ހަޔާތުގަ ވަކި އުނދަގޫ އަނެއްހެން ކަމަކާ ދިމާލެއް ނުވޭ. އެހެންނަމަވެސް، ޕްރިންސިޕަލްގެ ހައިސިއްޔަތުން އެންމެ ފުރަތަމަ ޕްރިންސިޕަލްއަކަށް އަންނަން ވީމާ، ކޮންމެސް ވަރެއްގެ ހިތަށް އެރީ ވާނެބާއޭ މިކަން. ދެން އެކަމަކުވެސް ނަފްސަށް ވަރަށް ޔަގީންކަން އޮތް. އެހެން ވީމާ، ހާފިޒް އަޙްމަދު ސްކޫލްގެ ޕްރިންސިޕަލްއެއް ނެތި ނުވަތަ ބަދަލުވުން ވަރަށް ގިނަ ސްކޫލްއަކަށް ވެފަ، ތަންކޮޅެއް ޗެލެންޖިން ކަމަކަށް ރަށުގެ ތެރޭގަ ވެސް އޮތް ވާހަކައެއް އެއީ. އެހެން ނަމަވެސް ހަމަ މި ޗެލެންޖާ ކުރިމަތިލުމުގެ ގޮތުން އަޅުގަނޑު ބަދަލުވީ. ދެން ތައުލީމީ ދާއިރާގަ ދިމާވި ގޮންޖެހުމުގެ ތެރޭ، ގޮންޖެހުމެއް ވަކި އެހެނެއް ނެތް. އެހެން ނަމަވެސް އެކަލަ ތަންކޮޅެއް ބޮޑަށް އުނދަގޫވި ކަމަކީ، ވަރަށް ގިނަ ދުވަހު މުހައްމަދު ޖަމާލުއްދީން ސްކޫލްގެ ޓީޗަރަކަށް ނުވަތަ ލީޑިން ޓީޗަރަކަށް ހުރެފައި، އެ މާހައުލު ވަރަށް ފެމިލިއާ ވެފަ، ހާފިޒް އަޙްމަދު ސްކޫލަށް ބަދަލުވީމަ ފެމިލިއާ ނޫން، ފެމިލިއާ މީހުން. އެހެން ނަމަވެސް އެހާ ބޮޑަށް މާހައުލު ނޭނގުން އެކަންތައް ކުޑަކޮށް ޗެލެންޖަކަށް ދިމާވި. އެހެން ނަމަވެސް ވަރަށް އަވަހަށް ހަމަ ސްކޫލްގެ ވަރަށް މުވައްޒަފުންނާ ހަމަ ހުރިހާ ބޭފުޅުންގެ އެހީތެރިކަމާއެކު އަޅުގަނޑު ވަރަށް ބޮޑަށް އެކަން ފަސޭހަވެގެން ދިޔަ. ކޮންމެ ދާއިރާއެއްގަ ވެސް މަސައްކަތް ކުރައްވާއިރުގަ މި ގޮންޖެހުންތަކާ އެކީގަ މަސައްކަތުން ކުރިއަށް ދާން ވެސް މި އިތުރު ހިތްވަރަކަށް ވޭ އެކީގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނާ އާއިލާގެ ބޭބޭފުޅުން. ޝަޒްމީނާގެ ހަޔާތުގަ ޝަޒްމީނަށް އެންމެ އެހީތެރިކަން ފޯރުކޮށްދޭ ފަރާތްތަކަކީ ކޮބާތޯ؟ އަޅުގަނޑަށް މި ތައުލީމީ ދާއިރާގެ ކުރިއަށް ދިޔުމަށް އަޅުގަނޑުގެ އާއިލާއިން ވަރަށް ބޮޑަށް އެހީތެރިވެދޭ. މި ޚާއްޞަކޮށް އަޅުގަނޑުގެ ދަރިންގެ ފަރާތުން ވަރަށް ބޮޑަށް މި ވަރަށް ބޮޑު މޯޓިވޭޝަނެއް ކުދިންނަކީ. އަދި އެއާ އެއްކޮށް އަޅުގަނޑު ކުރީގަ މަސައްކަތް ކުރި ސްކޫލްގެ ޕްރިންސިޕަލް އާރިފާ ޔަކީ އަޅުގަނޑަށް މި ދާއިރާގަ ވަރަށް ގިނަ އެހީތެރިކަމެއް، ވަރަށް ގިނަ ނަސީހަތްތަކެއް ދެއްވި ބޭފުޅެއް. އެހެންވީމަ އެ ނަސީހަތުގަ އަޅުގަނޑު ހިފިން. އަދި އެއާއެކު ހަމަ ރައްޓެހިންގެ ފަރާތުން ވެސް އަޅުގަނޑުގެ ރައްޓެހިންގެ ގޮތުގަ ތައުލީމީ ދާއިރާގެ ވަރަށް ގިނަ ބޭފުޅުން ތިއްބަވާ ކަންކަމުގަ އަޅުގަނޑު ޚިޔާލު ބަދަލުކުރަން އެމީހުންނާ. އެހެންވީމަ އެބޭފުޅުންގެ ފަރާތުން އަޅުގަނޑަށް ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބޭ. އަދި ޚާއްޞަކޮށް މިހާރު އެޑިއުކޭޝަންގެ ސުޕްރިންޓެންޑެންޓަކަށް މަސައްކަތް ކުރައްވާ ސައުދުﷲ ސާރަކީ އަޅުގަނޑުގެ ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ބޭނުންވާ ކަންކަމުގަ ނަސޭހަތް ދެއްވާ ބޭފުޅެއް. އަޅުގަނޑު އެހީތެރިކަމެއް ބޭނުންވެއްޖެ ކޮންމެ އިރެއްގަ، މާޔޫސްވާ ކޮންމެ އިރެއްގަ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް މި ދެ ބޭފުޅުންގެ ފަރާތުން، އާރިފާ އަދި ސައުދުﷲގެ ފަރާތުން ވަރަށް ބޮޑަށް އެހީތެރިކަން ލިބޭ. ތައުލީމީ ދާއިރާގަ މި ހިދުމަތް ކުރައްވާ ބޭބޭފުޅުން އެކި ހަރުފަތްތައް ގިރާ ކުރައްވަން ބޭނުންފުޅުވޭ. ސްކޫލް ޓީޗަރެއްގެ މަގާމުން ފެށިގެން އައިސް ލީޑިން ޓީޗަރެއް އަދި މިހާރު ޝަޒްމީނާ ތި ހުންނެވީ ޕްރިންސިޕަލްއެއްގެ މަގާމުގަ. ދެން މި ކޮބާތޯ ހާސިލް ކުރައްވަން ބޭނުންވާ ކަމަކީ؟ އަޅުގަނޑު ވަރަށް ހަމަ މި ކިޔަވާ ދިނުމުގަ އުޅޭ ހިތްވޭ. އެހެންމަ ކުރިއަށް އޮތްތާގަ އަދި އަޅުގަނޑުގެ ރިޓަޔަރމަންޓް އޭޖާ ހަމަޔަށް އައިސް ރިޓަޔަރ ކުރިނަމަވެސް ހަމަ ކޮލެޖްތަކުން މިހާރުވެސް ލިބޭ ގޮތަށް ކޮލެޖްތަކުން ފުރުސަތު ލިބޭ ކަމަށް ވަންޏާ އަޅުގަނޑު މި ޓީޗާސް ޓްރޭނިންގ ކޮލެޖްތަކުގަ ކިޔަވާ ދިނުމަށް ބޭނުންވޭ. މިހާރުވެސް މިރަށުގެ ޒިކުރާގަ އަޅުގަނޑު ޕާޓް ޓައިމް ލެކްޗަރާއެއް ގޮތުގަ މަސައްކަތް ކުރަން. އަދި އެއާއެކު އައިޔޫއެމްގަ ވެސް އަޅުގަނޑު ޕާޓް ޓައިމް ލެކްޗަރާއެއް ގޮތުގަ މަސައްކަތް ކުރަން. އެހެންވީމަ އެ ފުރުސަތު އެގޮތަށް ލިބިއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑު ހަމަ ކުރިއަށް ދާނަން އެގޮތަށް. އަދި އެއާއެކު މި ހުސް ވަގުތުތަކުގަ މުދައްރިސަކަށް އުޅުނު އިރު ހުސް ވަގުތުތަކުގަ އެހެން އެހީތެރިކަން ބޭނުންވާ ދަރިވަރުންނަށް ކިޔަވާ ދިނުމަކީ އަޅުގަނޑު ވަރަށް ކުރާ ހިތްވާ ކަމެއް. މިހާރު ޕްރިންސިޕަލްގެ ހައިސިއްޔަތުން ތަންކޮޅެއް އެކަމުގަ ހުއްޓުންތަކެއް އަރާފަ މިހިރީ. އެހެން ނަމަވެސް، ޕްރިންސިޕަލްގެ މަގާމުން އެއްފަރާތް ވުމަށް ފަހު އަނެއްކާވެސް އަޅުގަނޑު އެ މަސައްކަތް ފަށާނެ. ވަރަށް ކުރާ ހިތްވާ ކަމެއް. ހާއްސަކޮށް އެކަލަ މި ފައިސާގެ ގޮތުން ތަނަވަސްކަން ނުހުންނަ ދަރިވަރުންނަށް، އެހެން ސްކޫލްތަކުގަ ތިބޭ ދަރިވަރުންނަށް އަޅުގަނޑު އެހީތެރިކަން ފޯރުކޮށްދެން ކުރީގަ ވެސް. އެހެންވީމަ އެކަމުގަ ކުރިއަށް ދާން އަޅުގަނޑު ގަސްތު ކުރަން. ދެން ތައުލީމީ ދާއިރާގަ ވަކި ދެން އިތުރަށް މިއަށްވުރެ އިތުރު މަގާމަކަށް އަޅުގަނޑު ކޮންމެހެން މިރަށުން ލިބޭ ކަމަށް ވަންޏާ ދާނަން. އެހެންނަމަވެސް ފުވައްމުލައް ދޫކޮށް އިތުރަށް އެހެން ދިމާލަކަށް ދާކަށް އަޅުގަނޑު ގަސްތެއް ނުކުރަން. ރަށުގަ ވަރަށް ގިނަ ދާއިރާތަކުން އެކި ދާއިރާތަކުން ހިދުމަތް ކުރަން އެބަ ބޭނުންވޭ. މި ހިދުމަތްތެރިން އެބަ ބޭނުންވޭ. އަދި ހާއްސަ ގޮތެއްގަ ރަށުގެ ޒުވާނުން، ރަށުގެ ރައްޔިތުން އެ ރަށަކަށް ހިދުމަތް ކުރަންޏާމު އެކަމުގެ ވެސް ވަރަށް ގިނަ ފައިދާތަކެއް ހުންނާނެ ކަމަށް ގަބޫލު ކުރެވޭ. ޝަޒްމީނާ ދެކިލައްވާ ގޮތުގަ މި ރަށަށް ހިދުމަތް ކުރެވުމަކީ ކިހާ މުހިއްމު ކަމެއް؟ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުގެ ރަށްދެކެ އަޅުގަނޑު އެންމެ ލޯބިވާން ޖެހޭނީ. އެހެންވީމަ މި ހަޔާތުގެ ކުރީކޮޅުގަ ނުވަތަ މި ތައުލީމީ ދާއިރާގެ ކުރީކޮޅުގަ އަޅުގަނޑު އެހެން ތަންތާގަ މަސައްކަތް ކުރިން. އެވެސް ޝައުގުވެރިވާ ކަމެއް، ތަފާތު ތަންތާގަ މަސައްކަތް ކުރުމަކީ. އަޅުގަނޑު ޝައުގުވެރިވާ ކަމެއް، ތަފާތު މާހައުލު ތަޖުރިބާ ކޮށްލުމަކީ. ދެން އެހެންވީމަ، އެހެން ނަމަވެސް ދެން އިތުރަށް ރަށަށް ކޮށްދެވޭނީ ކޮން ޚިދުމަތެއްތޯ ބަލާ، ރަށުގަ މަޑުކޮށް، ރަށުގެ އެ ޚިދުމަތެއް އަޅުގަނޑުގެ ފަރާތުން ލިބެން އެ ބަޔަކު ބޭނުންވާ ކަމަށް ވަންޏާ އެދިމާލަކަށް ހަމަ އަޅުގަނޑު އެ ޚިދުމަތެއް ތައުލީމީ ދާއިރާއިން ދޭން ބޭނުންވަނީ. އެހެން ދާއިރާއަކަށް ދާކަށް ބޭނުމެއް ނުވޭ. އެހެންވީމަ އެއީ. މިހާރު މި ރަށުގަ ބޮޑެތިވަމުން އަންނަ ކުދިންނާ އެންމެ ގާތުން މަސައްކަތް ކުރައްވާ އެއްބަޔަކަށް ވާނެ ޓީޗަރުންނާ، ދެން ހަމަ ޝަޒްމީނާ ވަރަށް ގާތުން މަސައްކަތް ކުރައްވާނެ ޓީޗަރުންނާ އެކީގަ. ރަށުގެ މުސްތަޤްބަލް ކިހިނެއްތޯ ފެނިވަޑައިގަންނަވަނީ؟ މުސްތަޤްބަލަށް ބަލާ ކަމަށް ވަންޏާމު މިރަށަކީ ތައުލީމަށް ލޯބިކުރާ މީހުން ތިބި ރަށެއް ޒަމާނުއްސުރެ. އެހެންވީމަ ކޮންމެ މުޅި ގައުމުގަ އޮތް މި ޗެލެންޖް އަޅުގަނޑުމެންގެ ވެސް އެބައިން. އެހެން ނަމަވެސް ހަމަ އަޅުގަނޑަށް ދެން ފެންނަނީ ތައުލީމީ ދާއިރާގަ މިހާރު އަލަށް ތައުލީމީ ދާއިރާއަށް ގުޅޭ ފަރާތްތައް ތަންކޮޅެއް މަދު ކަމަށް. އެހެންވީމަ މި ޖީލުގެ ކުދިން މި ކޮންމެވެސް ވަރަކަށް ތައުލީމީ ދާއިރާއަށް ގުޅުމަށް އެބަ މި ފަސްޖެހޭ. އެހެންމަ އެކަމަކީ ކޮން ކަމެއްކަން ބަލާލަން ވެސް އަޅުގަނޑު ވެސް ވަރަށް ޝައުގުވެރިކަން ހުރޭ. ދެން އަޅުގަނޑުމެންނަށް ހެދެނީ ކޮން ކުށެއްތޯ ވެސް ވެދާނެ. އަޅުގަނޑުގެ ކުދިން އަޅުގަނޑު ގާތުގަ ބުނީ މި ތިމަންނަމެން ތައުލީމީ ދާއިރާ މުދައްރިސަކަށް ވާން ބޭނުން ނުވަނީ މަންމަ ވަރަށް ބިޒީކޮށް އުޅޭތަން ފެނުނީމަ. އެހެންމަ މުދައްރިސުންނަކީ ވަރަށް ބިޒީ 24 ގަޑިއިރުގެ މަސައްކަތް. އެހެންމަ މި މިހާރުގެ ތަފާތުތަކެއް އެބައާދޭ މުދައްރިސުގެ މަސައްކަތަށް ވެސް އަޅުގަނޑުމެން ބޭނުން ކަމަށް ވަންޏާމު ހުސްވަގުތު ހޯދާގެން ކަންތައްތައް. އެހެންމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ބިޒީ އެ މާނަކުރާ މާނަކުރުން މި ޖީލުގެ ދަރިވަރުންނަށް އެ ކަންތައް ތަންކޮޅެއް ތަފާތު ގޮތަކަށް ފެންނަން ފަށައިފި ކަމަށް ވަންޏާމު ތައުލީމީ ދާއިރާ ވެސް ކުދިން ގުޅޭނެ. އެހެންމަ މިރަށުގަ މި ތައުލީމީ ޖީލެއް އެބައޮތް. އެހެންމަ އަޅުގަނޑު މިރަށުގެ މުސްތަޤްބަލާ މެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އަޅުގަނޑު ހަމަ ވަރަށް ރަނގަޅު ތަފާތު ދާއިރާއިން ވަރަށް ހުނަރުވެރި ކުދިން މިރަށުގަ އެބަތިބި. އެހެންމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި 2025 ވަނަ އަހަރު، 2035 ވަނަ އަހަރަށް ނުވަތަ 45 ވަނަ އަހަރަށް ދާއިރަށް މިރަށަކީ އަދި އިތުރަށް ތަރައްގީ ވެފައިވާ އަދި ތައުލީމީ ގޮތުން އުސް މިންތަކަކަށް އަރާ، ހުނަރުވެރި ދަރިންތަކެއް ތިބޭނެ ކަމެއް، ތަނެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ޝަޒްމީނާ، ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ތި ހިއްސާ ކުރެއްވީ މި ފުވައްމުލަކާ، ފުވައްމުލަކުގެ ތައުލީމީ ދާއިރާއާ ގުޅޭ ގޮތުން. ހިތަށް އަރާ މި ނިންމާލުމުގެ ކުރިން ޝަޒްމީނާ ކޮންކަމެއްތޯ ފާހަގަކުރައްވާނީ ޝަޒްމީނާގެ ދަރިވަރުންނަށް ވިޔަސް ނޫނިއްޔާމު މުޅި ރަށުގެ ޒުވާނުންނަށް ވިޔަސް؟ އާދެ، މިރަށުގަ ވަރަށް ގިނައިން އަޅުގަނޑުގެ ދަރިވަރުން ތިބޭނެ. މިހާރު ވަޒީފާތަކުގަ ވެސް އަޅުގަނޑުގެ ކިޔަވައިދިން ދަރިވަރުން ތިބޭ، ވަރަށް ލޯބިވާ ދަރިވަރުން ހަމަ ތިބޭ. އެހެންވީމަ އަދި މިހާރުގެ ޖީލުގެ ދަރިވަރުންނާ އެއްކޮށް އަޅުގަނޑު ހަމަ ބުނެލަން އެކުދިންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ، ތިޔަކުދިންގެ މުސްތަގުބަލަށްޓަކާ ވިސްނައިގެން ފިޔަވަޅުތަކެއް އަޅާށޭ. ކިޔެވުމުގެ ރޮނގުން ވެސް ހުރިހާ ކުދިން މޮޅެއް ނުވާނެ. އެހެން ނަމަވެސް އެކުއްޖާގެ ގައިގަ ހުންނަ ހުނަރު ތަރައްގީ ކުރުމާ އަދި ވީ ވަރަކުން ތައުލީމީ ދާއިރާއިން ކުރިއަށްދެވޭތޯ ވެސް މަސައްކަތް ކުރަން ވާނެ. އެއީ ކޮންމެ ދާއިރާއަކަށް ވެސް އެބަ ބޭނުންވޭ ތައުލީމު ކޮންމެ ސިފައެއްގަ. އެހެންވީމަ އެގޮތުން ބަލާއިރު ހަމަ ތައުލީމަށް އިސްކަން ދީގެން، ސްކޫލް ދައުރުގަ މުހިއްމު ކަމެއް ދެކިގެން، ކިޔެވުމަށް މަސައްކަތް ކުރޭ، މި ސްކޫލް ދައުރުގަ ކިޔެވުމަށް މަސައްކަތް ކޮށްދޭށޭ. އަދި އެއާއެއްކޮށް ހުނަރުވެސް ތަރައްގީ ކުރުމަށް ކުރެވެން ހުރި މަސައްކަތެއް އަމިއްލަ ހައިސިއްޔަތުން ވެސް ކުރާށޭ. ހަމައެކަނި ވަކި ބަޔަކަށް ބަރޯސާ ވެގެން ނުތިބޭށޭ. އެއީ އަޅުގަނޑު ދޭން އޮތް މެސެޖަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ހުސްކޮށްދެއްވީތީ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް ފުރުސަތު ދެއްވި ކަމަށްޓަކާ. މިރަށުން ބަލާލި ކޮންމެ ތާކުން ވެސް އޮޅުވަލަ ދަނޑު ވަރަށް ގިނައިން ފެނޭ. ދެން މިތަންތަނަކީ އެކި ގޭގޭގެ މީހުންނަށް ބަހާފަ ހުންނަ ތަންތަން. މިހާރު މިދަނީ އޮޅުވަލަ ދަނޑެއް ގެންގުޅޭ ދައްތައެއް ކައިރިއަށް ދާންވެގެން. ދައްތާ، ކޮންކަމަކު ތި އުޅެނީ؟ އުޅެނީ އޮޅަފާވަން. ހިނގާ ދާން. މިއީ ހައްވާ އަޙްމަދު. ހައްވަ ދައްތަ މިކަމުގަ އުޅޭތާ 50 އަހަރު ވެއްޖެ. ފާވަ މިތާ. ދައްތަ ހާދަ ފަރިތައޭ. ދައްތަ ދާ ގޮތަށް އާދެ. އޯކޭ. މީގަ ކާރޭ ފާ. ކޮންތާ ކާރޭ؟ މިތާ ކާރޭ ފާ ޖައްސަން. މި އަލަ ތަކުގެ؟ އަލަ ތަކުގެ ކާރޭ. ދައްތަ ކިހިނެއް ބަލާފަ ތި އަލަ ނައްޓަނީ؟ ދައްތަ ހަމަ ކާރޭ ބަލާފަ ނައްޓާލަން. ކުޑައިރުއްސުރެ މައިންބަފައިން ކައިރިން ދަސްކޮށްގެން އެގޮތަށް އޮޅުވަލަ ކެނޑުމުގެ އުކުޅުތައް ދަސްވެފަ ހުރިކަން މި ދައްތަގެ ހަރަކާތުން ދޭހަވޭ. މިހާރު އަދި މީއްޗެހި މިހިރީ ނައްޓާ ވަރަކަށް ނޫން ދޯ؟ އޭތި ދެންމެ ހަމަ، އެ ދެންމެ ހަމަ ޖަހާގެން އަދި ދެންމެ ދެތިން ފައްތާ. އެއީ ކޮންއިރަކު އިންދާފަ؟ އެ މިދިޔަ މަހު. ޖަހާފައި. ދެން އަނެއްކާވެސް ތީތި ޖަހާނީ ދޯ؟ އާދެ. ދެން ތީތި މިހާރު ޖެހީމަ ތީގެން އަލަ ނިކުންނަނީ ކިހާ ދުވަހަކު؟ މީގެން އަލަ ހަރުވަނީ 6 މަސް. މިހާރު މިރަށުގަ މި ދައްތަގެ ދެ އަލަދަނޑު އޮވޭ. މިއީ އޭގެ ތެރެއިން އެއް ދަނޑު. އަޅުގަނޑުވެސް މި މަސައްކަތް ކުރަނީ ދައްތަ ގޮތަށް މި ދަނޑުން އަލަކޮޅެއް ކަނޑާލެވޭތޯ. މަސައްކަތް ކުރިން. އެކަމަކު މިހިރީ އަޅުގަނޑު އުޅެން ޖެހުނު ހާލަކީ. އޮޅުވަލަޔަކީ ޒަމާނުއްސުރެ ފުވައްމުލަކުގެ ރައްޔިތުން ކެއުމަށް ބޭނުންކުރަމުން އަންނަ ފަލަމަޑީގެ ބާވަތެއް. ފުވައްމުލަކުގެ އިތުރުން ރާއްޖޭގެ ދެކުނުގެ އަތޮޅުތަކުގަވެސް އޮޅުވަލަ ހައްދާ ކެއުމުގަ ބޭނުންކުރޭ. މިފަހަރު ހީވަނީ އެކަމަކު މިއީ ދައްތަގެ ރޭވުމެއްހެން. ބުނެވޭ ގޮތުގަ ފުވައްމުލަކަށް އޮޅުވަލާގެ މުޑުވައް ގެންދިޔައީ މީލާދީން 12 ވަނަ ގަރުނުގެ ތެރޭގަ އިންޑިއާގެ މުމްބާއީ. ޝައުވަ ބެލީމަސް އެނގޭނެ ޝައުވަ މިކަން ނޭނގޭކަން ދޯ ދައްތަ ތިހާ ފަރިތަޔަކަސް. ކިހިނެއް މި އަލަ ވީމަ ކިހިނެއް އެނގެނީ؟ އަލަ ވީމަ އެނގޭނެ މީގެ ކަވަރިއެއް ބިހެ، ކަވަރި ބެލުމަ އެނގޭނެ އަލަ ވީމަ. މިތީ ވޭތާ މިހާ. މިތީވެ. މިތީވެ ބަލަ. އެއީ މޫލާފަ ހުންނަ. މައްޗަށް އަރާ. މަތިއަށް. މީތި މިހާރު މިހިރީ ނައްޓާވަރު. މީ ނައްޓާވަރު ވެފަ ތިބި ހުސް. މިއީ ރާއްޖޭގަ އަލައޮޅު އެންމެ ގިނަ އެއްރަށް. މި އަލައޮޅުން އަލަ ކެނޑުމަކީ ފަސޭހަ ކަމެއް ނޫން. ބަލަ މިގޮތަށް، މިގޮތަށް، މިހެން. އޯކޭ. މިހެން، މިހެން. ކަވަރި އަވަސް ހިނގުވާފަ. ދެން ދަމާގަ މައްޗަށް ހިފާ. ދެން ހުރެ، ހާ. ދެން ކަވަރެ. މިހެން ހަދަން. މިހެން، މިހެން ނައްޓާ. ހަމަގައިމުވެސް އަޅުގަނޑަށް ވަރަށް ހާލުން އޮޅުވަލަ ކަނޑަން ދަސްވެއްޖެ. އޮޅުވަލަ ކަނޑަން ގޮސް ކަންތައް ކުރަން ޖެހޭ ގޮތްވެސް ދަސްވެއްޖެ. މިއީ ހަމަ ތަފާތު ތަޖުރިބާއެކޭ ބުނެވޭނެ. ދެން އެއްލާލަން. ދައްތަ މިހާރުވެސް މިތަން ވަރަށް ގަނބައެއްނުން ދޯ؟ ވިއްސާރަ މޫސުމުގަ ކިހިނެއް އަލަ ކަނޑަނީ؟ ވިއްސާރަ މޫސުމު އަލަ ނިކަނޑަން. އަލަ ކަނޑިފައިނާ ކަނޑާ މި ޖެހިފައިނާ މިތަން އޮންނާނެ ވަރަށް މަޑު މަޑުކޮށް އޮންނާނެ. ބޮޑު ފެންގަނޑު އޮންނާނެ. އޮތުމާ އެ ކަނޑާން ޖެހުމާ ބިހި ނިދިރަން، ބިހި މަރުވެން. އެހެންވެގެން ވިއްސާރަ މޫސުމަށް ވަރަށް ނިކަނޑަން. ދައްތަ މި އަލަ ކަނޑަމާ އަދި ވަރަށް ދުރަށް ދާންޖެހޭ ދޯ؟ އެ ހިސާބަށް ދާންޖެހޭ. އާ، އެ ހިސާބަށް ދާން. ދައްތަ ހިތްވަރު ގަދަ އިނގޭ. ދައްތައާއެކީގަ ޝައުވެސް މަސައްކަތް ކުރާނަން އެ ހިސާބަށް ދެވޭތޯ. ޕްރޮގްރާމްގެ ކުރިއަށް ހުރި ބައިތަކާއެކީގަ ބައްދަލުކޮށްލާނަން އަނެއްކާވެސް. ފުވައްމުލަކަކީ މަސައްކަތްތެރި ރަށަކަށްވާއިރު، އެ މަސައްކަތްތެރިންގެ ތެރޭގަ ޒުވާން މަސައްކަތްތެރިންގެ އާބާދީވެސް ކުޑައެއް ނޫން. އެހެންކަމުން މިހާ ހިސާބުން މި މިސްރާބު ޖަހަނީ ރަށުގެ ޒުވާން މަސައްކަތްތެރިޔަކާ ބައްދަލުކޮށްލާ، އޭނާގެ ވާހަކަ ގެނެސްދިނުމަށް. މި ވަގުތު މި ބައްދަލުކޮށްލަނީ އައިލެންޑް ލޯގެ އުފެއްދުންތެރިޔާ އާމިނަތު ޝަނާންއަށް. ވަރަށް ބޮޑަށް މަރުޙަބާ ހޭޔަންބޯއަށް. މި ވަރަށް އުފެއްދުންތެރި މަސައްކަތްތަކެއް، ވަރަށް ކްރިއޭޓިވް މަސައްކަތްތަކެއް ކުރާތަން ފެންނަނީ. މި ތަނުގަ ކޮން މަސައްކަތެއް މި ކުރަނީ؟ މިތަނުގަ މި ކުރަނީ އަނެއް ސިލްވާ ޔޫސްކޮށްގެން ހަމަ ޖުވެލަރީގެ މަސައްކަތް. ކިހިނެއް ޝައުގުވެރިކަން އުފެދުނީ؟ ފުރަތަމަ މަސައްކަތް ފެށިއިރު އެހާ ޝައުގުވެރިކަން އުފެދިގެނެއް ނޫން ފެށީކީ. އެކަމް އަނެއް ޑިގްރީ ނިންމާފަ އައިސް ރަށުގަ މަޑުކޮށްލައިގެން އިން ވަގުތު އަނެއް މި ފުވައްމުލައް ކައުންސިލާ އެމްއައިޓީ ގުޅިގެން އިއުލާން ކުރި ޖުވެލަރީ ޑިޒައިން އެންޑް މެނުފެކްޗަރިން ކޯހަކަށް. އިއުލާން ކުރީމަ ދެން ގޮތް ބަލާލަން ވެގެން އެއަށް ޖޮއިން ކޮށްލީ. މިހާރު ކޯޗެއް ތި ތައްޔާރު ކުރަނީ؟ މިހާރު މި ތައްޔާރު ކޮށްލަނީ ރިންގެއް. ހަމަ ވަރަށް ސިމްޕަލް ރިންގެއް. ކިހާ ވަގުތެއް ހޭދަވޭ ރިންގެއް ނިންމަން؟ ހަމަ ފަށައިގެން ސިލްވާ މެލްޓް ކޮށްގެން ދަމައިގެން ހަމަ ޕޮލިޝް ކޮށްގެން ހުރިހާ ކަމެއް ކުރަން މިނިމަމް ނަގާނެ އަނެއް 2 އަވަރސް ވަރު. ރިންގް ނޫނަސް އަދި ބައެއް އެހެން ބާވަތްތައް ވެސް ތައްޔާރު ކުރޭ ދޯ؟ ކޯޗެއްސެ ދެން އިތުރަށް މި ލައިންގަ މި ހުންނަނީ؟ ހަމަ ކަރުގަ އަޅާ ފަށާ، އަތުގަ އަޅާ ކެވެލި، ދެން ކަންފަތުލާ އެއްޗެހި ވެސް ހުންނާނެ، ދެން ޕެންޑެންޓްސް ވެސް ހަދަން. ދެން ހަމަ އާންމުކޮށް ޔޫސް ކުރަނީ އަނެއް މި ރަށުން ފެންނަ މި ސީ ގްލާސް ޔޫސް ކޮށްގެން. ދެން މި ރަށަކީ މި ޓައިގަ ޝާކަށް މި މަޝްހޫރު ރަށެއްވީމަ، އެހެންވެ އަނެއް ވަރަށް ގިނަ ޓައިގަ ޝާކް ޓީތް ލިބޭނެ ފްރޮމް ލޯކަލް ޑައިވަރސް. ދެން ހަމަ އެ ދަތްތައް ޔޫސް ކޮށްގެން ވެސް ހަމަ މި ޕެންޑެންޓްސް، ދެން އިޔަރިންގްސް، ރިންގްސް އެއްޗެހި ވެސް ހަދަން. ރަށުން ލިބޭ ބައެއް އެއްޗެހި ބޭނުންކޮށްގެން ޖުވެލަރީ ތައްޔާރު ކުރާ ވާހަކަ ދެއްކީމަ ސީ ގްލާސްއަކީ ދެން މި ވަރަށް ފާހަގަކޮށްލެވުނު އެއްޗެއް. ކިހިނެއް ސީ ގްލާސް ކަލެކްޓް ކުރަނީ؟ ސީ ގްލާސް މި ރަށު ތުނޑިން ބައިވަރު ފެންނާނެ. ދެން މި ރަށު ތުނޑިއަކީ ވަރަށް ހާއްސަ ތަނެއް. ލައިކް ވަރަށް ބޮޑެތި ރާޅު ނަގާ ތަނެއް ދޯ. އެހެންވީމަ އަނެއް މި ރަށުން ފެންނަ ސީ ގްލާސް ވެސް ވަރަށް ތަފާތުވާނެ. ދެން ހަމަ ސީ ގްލާސް ނަގަން މި ދެން ދެވޭ ދުވަސް ދުވަހު، ކޮންމެ ދުވަހަކު ނޫން، ކޮންމެ ދުވަހު ދެވޭ ދުވަސް ދުވަހު ހަވީރު އެހެން ނޫނީ ހެނދުނު ވެސް މެންދުރު ވެސް ދަން ބައެއް ދުވަސް ދުވަހު. ދެން ގޮސް ހަމަ ރަނގަޅު ލޮކޭޝަންއެއް ބަލާފަ އެތަނުން ހަމަ ހިނގާލާއިރު ފެންނާނެ ދެން. މި ސީ ގްލާސް ދޯ؟ އާންމުކޮށް ކޮން ކުލަތަކެއްގަ ހުންނަނީ ސީ ގްލާސް؟ ވައިޓް، ބްރައުން، މި ޔެލޯ، ބްލޫ، ގްރީން. ދެން އަދި ހުންނާނެ ގްރޭ ވެސް ވަރަށް މަދު. ކޯޗެއްސެ މި ސީ ގްލާސް ބޭނުންކޮށްގެން ތައްޔާރު ކުރަނީ؟ ސީ ގްލާސް ބޭނުންކޮށްގެން ހަމަ އިޔަރިންގްސްއާ، ރިންގާ، ދެން ޕެންޑެންޓްސް ވެސް ހަދަން. ދެން އާންމުގޮތެއްގަ މި މަސައްކަތް ކުރާއިރުގަ އެންމެ ޗެލެންޖިން ކަމަކަށް ދިމާވަނީ ކޮން ކަމެއް؟ އެންމެ ޗެލެންޖިން ކަމަކަށް ދިމާވަނީ ދެން އަނެއް ސިލްވާ އެއްޗެހީގެ އަގު ދޯ؟ އޭތި އަބަދު ފްލަކްޗުއޭޓް ވެވެ އިންނާތީ. ދެން އޭތި ދޯ؟ ދެން ހަމަ އެއާ އެއްކޮށް I also have to change my prices. އަދިވެސް ހަމަ ބޭނުންވާވަރަށް މިކަމަށް ޓައިމް ނުދެވޭތީ. Like, I want to give all of my time މިކަމަށް. އެކަމް ލައިކް ވޯކް ހުންނަ ގޮތުން ވެސް ބައެއް ފަހަރު ނުދެވިދޭ ދޯ. މިހާރު ކޮން މަސައްކަތެއް މި ރަސްމީކޮށް ކުރަނީ؟ މި މަސައްކަތް، this is my main. ދެން ހަމަ on the side I am a makeup artist މިކޮޅުގަ. And then I also work for an NGO. ހުރިހާ ކަމެއްގަ މި މަސައްކަތުގަ އެންޖީއޯގަ މަސައްކަތް ކުރަމުން އަދި މޭކަޕް އާޓިސްޓެއްގެ ގޮތަށް މަސައްކަތް ކުރަމުން ކިހިނެއް މި މަސައްކަތަށް ވަގުތު ހޯދަނީ؟ ކޮން ގަޑިއެއްގަ މި މަސައްކަތް ކުރަނީ؟ މި މަސައްކަތް އާއްމުކޮށް ކުރަނީ ހަމަ ރޭގަނޑު ދަންވަރު. އެ ގަޑީގަ އެއްކަލަ އެންމެ ކީކޭތަ ބުނާނެ؟ ކާމް. ކާމް، ޔާ. ވަގުތަކީ. އެ ގަޑީގަ އެންމެ ފަސޭހައީ ވެސް މަސައްކަތް ކުރަން. ކޮންމެ މަސައްކަތެއް ވެސް ކުރެވޭނެ ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަމާ އެއްބާރުލުމާ އެކީގަ. ޝަނާންއަށް އެގޮތަށް އެންމެ އެހީތެރިކަން ލިބެނީ ކޮން ބައެއްގެ ފަރާތުން؟ އަޅުގަނޑަށް އެންމެ އެހީތެރިކަން ދެނީ ޕޭރެންޓްސް، ދެން ހަމަ ވޯކް ކުރާއިރު ވޯކްމޭޓްސް، ދެން my friends and especially my boyfriend ގެ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބޭ. މާލެ ކޮޅުގަ ހުރެގެން ހަމަ if I need something to be delivered, he will deliver it for me. އާއްމު ގޮތެއްގަ މިހާރު ރާއްޖޭގަވެސް ވަރަށް ގިނަ އުފެއްދުންތެރިން އެބަ މަސައްކަތް ކުރޭ. އެކަމަކު މި ގިނަ ފަހަރު ބައެއް ކަންކަމާ ދިމާވީމަ އެ ކަންކަން ހުއްޓާލެވޭ ފަހަރުވެސް އެބަ އާދޭ. ނޫނީ އެހެން ވަޒީފާއަކަށް ދާން ވެސް އަމިއްލަ މަސައްކަތަށް ވަގުތު ނުދެވޭ ފަހަރު އެބަ އާދޭ. ޒުވާނަކަށް ނަސޭހަތެއް ދެންޏާމު ކޮބާ ދޭނެ ނަސޭހަތަކީ؟ އަޅުގަނޑުވެސް އެންމެ ފުރަތަމަ މަސައްކަތް ފަށައިގެން އޭރު ހަމަ I almost quit. It's not because I was like ވަގުތު ނުދެވޭތީއެއް ނޫން، because I felt like I was like very bad at this އިނގޭ ފުރަތަމަ ފަށައިގެން އޭރު. ހަމަ އެންމެ ފުރަތަމަ ރިންގު ވެސް ފަށައިގެން އޭރު އޭތި ވެސް ހަމަ މެލްޓުވި. އެކަމް ހަމަ އޭރު އަނެއް ކިޔަވަމުން ދިޔަ ކްލާސްމޭޓްސް ވެސް ވަރަށް ސަޕޯޓް ކުރި. ހަމަ އެމީހުންގެ ހެލްޕާ އެއްކޮށް ވެސް ހަމަ މި މަސައްކަތް ކުރިއަށް ގެންދިޔައީ. ދެން ހަމަ ހުއްޓާނުލާށޭ ބުނަންވީ، even if it's not perfect، ހަމަ ހުއްޓާނުލާށޭ، ހަމަ ކުރިއަށް ދާށޭ ދޯ. ބައިވަރު ޗެލެންޖަސްއާ ކުރިމަތިވާނެ. އެކަން ވެސް ހަމަ ހުއްޓާނުލާ. Like, if you need to take a break، ހަމަ ބްރޭކެއް ނެގުން is okay. އެކަން ހަމަ، like, don't quit, just go with it. Continue. މިތަނަށް އަރާ މި އައިލެންޑް ލޯ މި ނަން އައީ ކިހިނެއް ހެއްޔޭ؟ What is the name of, what is the meaning of it? ތި ހަމަ ކިޔެވިއިރު we were supposed to make a brand. ދެން އޭގައިން އަނެއް ބިޒްނަސްއެއް ކްރިއޭޓް ކުރަން ދޯ. ދެން ހަމަ އޭގަ ޔޫސް ކުރި ބްރޭންޑް ނޭމް މީ. ދެން އޭރު ވީ ހެޑް، އޭރު ޖެހުނީ އަނެއް މި މިރަށުގެ ކަލްޗާއާ ކަނެކްޓް ކޮށްފަ ކަލެކްޝަންއެއް ނެރެން. ދެން ހިތަށް އެރީ އައިލެންޑް، އައިލެންޑް މީންސް ރަށް ދޯ. ދެން ލޯ މީންސް ވާހަކަތައް، ފޯކްލޯ. ދެން ވާހަކަތައް ދޯ. ދެން އެ ދޭތި އެއްކޮށްލާ އައިލެންޑް ލޯ. That's it. ރަށެއްގަ މިކަން ކުރާއިރު، އެހެން ގައުމަކުން އެއްޗެހި އެތެރެކޮށްގެން، ވަރަށް ވަގުތު ހޭދަކޮށްގެން މި މަސައްކަތް ކުރާއިރު، މި މަސައްކަތަކީ މި ފައިދާވާ މަސައްކަތެކޭ ބުނެވިދާނެ؟ ވަރަށް ބޮޑަށް ފައިދާވާ މަސައްކަތުން. ކޮބާ އަނެއް ކްލަޔަންޓްސްއަކީ؟ މިކޮޅަށް ހަމަ އަންނަ ގެސްޓްސްއަށް ބޮޑަށް ޓާގެޓް ކުރަނީ. ދެން ހަމަ މިކޮޅަށް ޑައިވް ކުރަން އަންނަ ގެސްޓްސް ދޯ ގިނައިން އަންނާނެ. ދެން ހަމަ އެމީހުން ގެންނަ އެއްޗެއް ޔޫސް ކޮށްގެން ވެސް އެމީހުންނަށް ކަސްޓަމް މޭޑް ޖުވެލަރީ ވެސް ހަދާދެން. މުސްތަޤްބަލްގަ ކޮބާ ދާން ބޭނުންވާ ހިސާބަކީ؟ ދެން އެންމެ ދެކެން ބޭނުންވަނީ ހަމަ ފުވައްމުލަކުގަ މި އުފައްދާ ޖުވެލަރީސް ހަމަ އިންޓަރނޭޝަނަލް މާކެޓަށް ވެސް ދާނެ ދުވަހަކަށް. ހޭޔަންބޯގެ މުޅި ޓީމުން ވެސް އުއްމީދު ކުރަން ޝަނާންގެ ތި ހަމަ އަމާޒަށް ވާސިލް ވާން ކަމަށް. މިހާރު މި އެއްޗެހި މިހެން ހަދާތަން ފެނުނީމަ ކޮންމެސް ވަރަކަށް ޓްރައި ކުރާ ހިތްވޭ. މި އެހެންވީމަ ޓްރައި ކުރަން. ޓްރައި ކުރަން. ޔާ. މިހާރު މީނީ ބޭންޑް ހަދާ ނިންމާލާފަ. ސޯ، މިތި މިގޮތަށް ބާންދާފަ. މިހާރު ތި އެތަން ބައްދަނީ ދޯ؟ ބައްދަން ހަމަ ކުޑަ ރަން ކަރުކޮޅަކާ ދެން އަނެއް ސޯލްޑަ ބައްދާ ކުނޑި ބޭނުން ކޮށްލަނީ. ވަރަށް ގިނައިރު ބަހައްޓަން ޖެހޭނެތަ ދެން؟ ނޯ، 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 ނޯ. ދެން ހަމަ ހޫނު ކޮށްލަން ޖެހޭނެ. We have to make sure this doesn't fly. ދެން ހަމަ މުޅި ރިންގަށް ފުރަތަމަ ހޫނު ކޮށްލާނީ. ކޮށްފަ ރިންގު އެއްކޮށް ހޫނު ވީމަ. ޓްރައި ކޮށްލަން ބޭނުންތަ؟ ދެން ހަމަ އަނެއް ތިތި ޝައިނީ ކުރަން ވެގެން ދޯ ޕޮލިޝް ކުރާނީ. މިހާރު މިއޮތީ ހޭޔަންބޯގެ މި ސެގްމެންޓް ފެށި ފަހުން ތައްޔާރު ކުރަން ފެށި އަނގޮޓި ނިމިފަ. މި އަނގޮޓި ހަދަން ގާތްގަނޑަކަށް މިދިޔައީ 30 ވަރަކަށް މިނެޓް ދޯ؟ އެކަމަކު އާއްމުގޮތެއްގަ އެއްޗެހި ރެޑީކޮށްގެން އަނގޮޓިއެއް ތައްޔާރު ކުރަން 2 ވަރަކަށް އަވަސް މި ދަނީ ދޯ. މި ވަރަށް ޝައުގުވެރިކަމާ އެކީގަ މި މަސައްކަތް ކުރިތަން ބަލާލެވިއްޖެ. އުއްމީދު ކުރަން އަދި މި ކުރިއަށް އޮތް ތަނުގަ މިއަށްވުރެ ތަފާތު އެކި ކަހަލަ ބާވަތްތައް އަދި ފެންނާނެ ކަމަށް. ދެން ހަމަ މި ޝަނާން އުއްމީދު ކުރާ ގޮތަށް ޝަނާންގެ މި އުފައްދާ ޖުވެލަރީތަކަކީ ގައުމުން ބޭރުގަ އަދި މާކެޓް ކުރެވޭނެ އެއްޗެއްސަށް ވާނެ ކަމަށް ވެސް އުއްމީދު ކުރަން. ތެންކް ޔޫ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހެޔަންބޯއަށް ވަގުތުކޮޅެއް ހުސްކޮށްދީގެން މި އަނގޮޓި ތައްޔާރުކޮށްދިނީތީވެ. އުއްމީދު ކުރަން ހަމަ ޝަނާން ތި ބޭނުންވާ ގޮތަށް ޝަނާންގެ މި ހުރިހާ ޕްރޮޑަކްޓްތަކަކީ އިންޓަރނޭޝަނަލް މާކެޓްގަ ފެންނާނެ އެއްޗެހި ކަމަށް، އަދި މިއަށްވުރެ ތަފާތު އެކި ކަހަލަ އެއްޗެހި ފެންނާނެ ކަމަށް ވެސް އުއްމީދު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތެންކް ޔޫ. މިހާރު މިއައީ ކޮޑަކިޅިއަށް ދާން އޮންނަ މި ހިސާބަށް. ކޮޑަކިޅިއަށް ދެވެނީ އަދި މިހެން މިތަނުގެ ތެރެއިން ލާފަ ވަކި ހިސާބަކަށް ދެވުނީމަ ކޮޑަކިޅިއާ ހަމަޔަށް ދެވެނީ. މިހާރު އަޅުގަނޑާ އެކީގަ މި ހުންނެވީ މިރަށުގެ ރައްޔިތެއް އިބްރާހިމް ރަޝީދު. ކޮޑަކިޅިއަކީ ދެން މިހާރު މިރަށުގެ އާސާރީ ބިނާތަކުގެ ވާހަކަތައް ވެސް މި ޕްރޮގްރާމްގަ އަޅުމެން ގެނެސްދީފިން. ކޮޑަކިޅިއަކީ މި ޒަމާނުއްސުރެން މި ރަށަށް ޚާއްޞަ، މި ރަށުގެ ވަރަށް ފާހަގަކޮށްލެވޭ ތަނެއް ގޮތަށް މި އޮތީ. ކޮޑަކިޅިއާ ގުޅުންހުރި ބައެއް މި ކުރީގެ ވާހަކަތައް ހިއްސާ ކުރެވިދާނެތޯ؟ މިތަން އުފެދިގެން މި އެންމެ ފުރަތަމަ މި ޑިސްކަވަރ ވި އިރާ، ރައްޔިތުންނަށް މިތަން އޮތްކަން، މިތަނަށް މަޑްބާތަށް އާދެވޭކަން އެނގުނު އިރާ. އާދެ، އަޅުގަނޑުމެން އެއްކަލަ ވަރަށް ކުޑައިރު ދެން އަޅުގަނޑު އެއްދުވަހު ހަނދާންވޭ ތި ސުވާލު ކޮށްލީމަ. އަޅުގަނޑު ތަންކޮޅެއް އެއްކަ އުމުރުން ދުވަސްވީ ބޭބެއެއް ކައިރި އަހާލިން. ދެން މިރަށުގަ އޮންނަނީ ކިތައް ކިޅިހޭ އޭރު އިނގޭ. ބުނީމަ ބުނީ ތިން ކިޅިއެއް އޮވޭ. ދެން އަޅުގަނޑު ބުނީ ކޮން ތިން ކިޅިއެއް ހޭ؟ އަޅުގަނޑު ސިގެނީ ދަޑިމަގު ކިޅިއާ ދެން މާލެގަން ކިޅި ކިޔާނެ. ދެން ބުނީމަ ބުނީ ކޮޑަކިޅިއެއް ވެސް އިންނާނެ މި ރަށުގަ. ދެން އޭރު ދެން އަޅުގަނޑު ހީކުރީ އެއްކަ ދެން މި އެގޮތަށް ބުނީމަ އަސްލު މި ދެން ޖެއްސުމަކަށް އޮޅުވާލަން ބުނި އެއްޗެއް ކަމަށް. ދެން ވަރަށް ފަހުން އަޅުގަނޑަށް ވެސް އެނގުނީ އަސްލު ކޮޑަކިޅިއަކީ މިރަށުގަ އިންނަ ތަނެއްކަން. މި ދެން ވަރަށް އަސްލު ފުދޭވަރަކަށް ފަހުން މިތަން މިގޮތަށް މަޝްހޫރުވެގެން ގޮއްސަ މިވަނީ. އެކަމަކު މިރަށުގަ ހަމަ ކުރީއްސުރެން އިންނަ ކަމަށް ވަނީ، ހަމަ މި ތިން ކިޅިއެއް ވެސް އިންނަ ކަމަށް ވަނީ. މިހާރު މި ތަނަށް ކޮޑަކިޅި އަސްލު މި އެރޭ ހިސާބަށް ދެވެންދެން ވެސް ވަރަށް ގަނބައެއްނުން އެބަދޯ؟ އާދެ. މި އެ ހިސާބަށް ދެން ދާ އިރުގަ ވިސްނަންވީ ކަންކަމަކީ ކޮބާ؟ މިހާރު މިތަނުގަ އަސްލު މިހާރު ދެން މީހުން މިހެން ހިނގާ ބިގާ އުޅެ އުޅެ ކޮޑަކިޅިއަށް ދިއުމަށް އެކި އެކި މަގުތައް މިވަނީ ހިނގަމުން ގޮސް ހެދިފަ. ދެން މިތަނުގަ އަސްލު މީގެ އަނެއްހެން ނުރައްކާތެރިކަމެއް ނީންނާނެ. މީގެ ވާގޮތަކީ މި އޭގެ ވަޅުގަނޑަކަށް ކޮޑަކިޅިއަށްވުރެ އެއްގަންކޮޅަށް މި ހިނގާ މަގުގަ މިތިބެނީ ވަޅުގަނޑުގަނޑުތައް، ހަމަ ޗަކަ ވަޅުގަނޑުތައް. ދެން އެތަންތަން ވެސް މި އިންނަނީ އެއްކަލަ ތަންކޮޅެއް މި ވިއްސާރަ ވެއްޖެއްޔާމު، ވާރޭ ވެހި އެހެން ވެއްޖާމު ގާތްގަނޑަކަށް މިހާ އަހަރު އަޅުގަނޑުމެން މިހާކަން ހިސާބަށް އަޑިއަށް ހިނގާދާނެ. އެކަމަކު މިތަނުގަ އަނެއްހެން އަޑިއަށް ގޮސްގެން ދުވަހަކުވެސް މީހަކަށް އަނިޔާވެ، އެކަހަލަ ފުރާނަ ނުރައްކާވެ، އެކަހަލަ ހާދިސާ ހިނގާފަވާ ކަމަކަށް އަޑެއް އިވިފައެއް ނެތް އަދި. މި ތަނާ ގުޅިގެން މި ރަށުގެ މީހުން އެކި ގޮތްގޮތަށް ވާހަކަ ދައްކާނެ. ދެން އެންމެ ތަފާތު ވާހަކަޔަކަށް މި ރަށުގެ މީހުން މިތަނާ ގުޅުވައިގެން ދައްކާ ވާހަކަޔަކީ ކޮބާ؟ ކާފަމެން މާމަމެން ވެސް ހުންނާނެތާ އެކި ކަހަލަ މި ވާހަކަ ހިއްސާކޮށްފަ. އެގޮތަށް އެންމެ ފާހަގަކޮށްލެވޭ އެންމެ ތަފާތު ވާހަކަޔަކީ ކޮބާ؟ ދެން މިތަނުގަ ދެން އެއްކަލަ ދެން އާއްމުކޮށް މީހުން ކިޔާ ދެން ކޮޑަކިޅިއަށް ފޭބީމަ ވަރަށް ދޮންވާނެޔޭ. ދެން އެއީ ތެދެއް. ދެން އެ ފެނުގަ އިންނަ ގޮތުން އެ ޗަކަޔާ އެއްކޮށް މަޑާ އެއްކޮށް އެހެން އިނީމަ ކަންނޭނގެ. އަސްލު ކޮޑަކިޅިއަށް ފާބާފަ އިރުގަނޑެއް ކޮށްލާފަ އަރާއިރު ހަމަ ފުދޭވަރަކަށް ދޮންކޮށް މީހާ އިންނަނީ. ދެން އެއީ ދެން ބައެއް އަންހެން ކުދިން ހަމަ އެހެން ދޮން ވާން ވެގެން ވެސް މިތަނަށް ފާބާ ކަމަށް ވަނީ. ނިންމާލަން އެތަނަށް ޖެހުނީމަ ކުޑަކޮށް ޖެހިލުންވެފަ ހުރީ. އެކަމަކު މިއޮއް ކުޑަކުދިން ވެސް އުޅޭތީވެ ދެން ހިތަށް އެރި ފުންމާލާނީއޭ. ތަޖުރިބާކޮށްލަން ވާނެތާ މި ހިސާބަށް އާދެވުނީމަ. ފުންމާލާފަ އަދި މާ ތަފާތު އިހުސާސެއް ކުރެވުނީ. ފުރަތަމަ ހީކުރީ ކޮންމެސް ވަރަކަށް އަޑިއަށް ދާނެޔޭ. އެކަމް އެއްކޮށެއް އަޑިއަކަށް ނުދިޔަ. މަޑްބާތް އެކްސްޕީރިއެންސް ކޮށް ނިމިއްޖެ. ޝައު އެކީގަ އަދިވެސް އެބަތިބި އިބްރާހިމް ރަޝީދު އަދި މި ރަށުގެ ވަރަށް މަޝްހޫރު މި ބާބަ ގާޑިޔާގެ އޯނަރ ބާބަ ވެސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި އެކްސްޕީރިއެންސް ކޮށްދޭން އައިސް ދިނީތީ. އަދި މިހާ ހިސާބުން ނިމުނީނު ޝައު، އަދި މީގަ އެންމެ މުހިންމު ޕާޓް އޮތީ. ދެން މޫދަށް ގޮސް މި ކިރާ ފިލުވާލަން ޖެހޭނެ. މި ކޮންމެސް ގޮތަކުން މި ފިލުވަން ޖެހޭނެ. ތުނޑިއަށް ދާން އަހަރުމެން ޓީމު މި ނައްޓާ ތުނޑިއަށް ނައްޓެ. މިރަށު ރައްޔިތުން ހަމަ އާއްމުކޮށް ދާނީ މިތަނަށް ފައިބާފަ ތުނޑިއަށް. އެ ތުނޑިއަށް ގޮއްސަ ރަނގަޅަށް މި އެއްޗެއް ފިލާ، ރާޅާ މި ރަނގަޅަށް ތަޅާ ވޮޝިން މެޝިނަށް ލީމަ މި އެއްޗެއް ފިލާނެ. ފިލާގެން ދާނެ. އެހެންވެ ހިނގަދާ. މިހާރު މިއޮތީ މި ހަފްތާގެ ހެޔޮނބޯ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު އައިސް ޖެހިފަ. މި ހަފްތާގެ ހެޔޮނބޯ ޕްރޮގްރާމްގަ މި ގެނެސްދެވުނު ބައިތަކަކީ ތި ބޭފުޅުންނަށް ޝައުގުވެރިކަމާއެކީގަ ބައްލަވާލެވުނު ބައިތަކެއް ކަމަށް އުއްމީދު ކުރަން. ފޯއްމުލަކުގެ ހިތްގައިމު މާހައުލުން މި ގެނެސްދިން ޕްރޮގްރާމްގަ ފޯއްމުލަކާ ގުޅުންހުރި ބައިވަރު މައުލޫމާތުތައް ވާނީ ގެނެސްދީފަ. އަންނަ ހަފްތާގެ ޕްރޮގްރާމަށް ދައުވަތު އަރުވަމުން ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.